বন্দা, وإن لكم في الأنعام لعبرة نسقيكم مما في بطونه من بين فرث ودم لبنا خالصا سائغا للشاربين। আল্লাহ হদ্দে, বন্দা, গরু অজু চাই চাইয়রে ইবরত হাসিল গইজ্জো না? কের হাইয়রে দুধত্তুন সাদা আল্লাহ বাইর গরি দেদ্দে ইনসান জাতিল্লা, ননে, ঠিক কিনা হন না? আঁরা ইনসান জাতি কেনে হইলাম সয়া? গরুত্তুন দুধ দুইয়রে একেবারে ফ্রেশ দুধ বাইর অর, ইবারে ডাকেদ্দে গরু। আঁরা দুধ ইন বাইর গরি, ফানি মিক্স গরিয়রে বাজারত লই যাই, 2 কেজিরে 5 কেজি গরি বেচিদ্দে, আঁরা বলে আশরাফুল মখলুকাত। হন্দিল্লা দুনিয়ার মাঝে মানুষ বরবাদ যাই ফারে দেহন। এ হতাল্লাই হুজ্জাতুল ইসলাম ইমাম গজালি রহিমাহুল্লাহ তাঁই ফরমার, আঁরার মাথা লতি ফা ফইজ্জন্ত যদি আল্লাহর বুলি ওয়াকফ গরি দি ফেলি, আত ব্যবহার অইবো দে আল্লাহর লাই, জুবান ব্যবহার অইবো দে আল্লাহর লাই, শরীর ব্যবহার অইবো দে হার লাই? হন না, আল্লাহর লাই। ইন বেয়াগ্গুন যদি আঁরা আল্লাহর লাই ব্যবহার গরি দঅ, ইমাম গজালি রহিমাহুল্লাহ ফরমাদ্দে, পৃথিবীর যেদুন মখলুকাত অল আছে, ইন বেয়াগ্গুনরে বলে আঁরার খেদমত গরিবল্লাই আল্লাহ ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। بزرگی کی نہیں ہم کو ضرورت، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا، لا الہ۔ জোরে জোরে لا إله إلا الله، لا إله إلا الله، لا إله। গুরা ফুয়াইন্দিন ফিছন দিয়ো না, কলমা ফরি ফরি জিকির গরি সামনে আইয়ন না। যঅ, ফিছনে যঅ। অনরা মুরব্বি অক্কলে সামনে আইয়ন চাই। لا إله। জিকির ন আইয়ে দে, বেগ্গুন তবলিগর মুরব্বি অল দেহা যা। لا إله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। তইলে আঁরারে আল্লাহ কিয়ল্লাই বানাইয়ে দে হন চাই, আবার হাজিরা দঅ। হার এবাদত গরিবল্লাই? আল্লাহর গোলামি, অর্থাৎ আল্লাহর এবাদত গরিবল্লাই। আঁরারে আল্লাহ যেত্তত বানাইয়ে, আঁরাত্তুন অবশ্যই আল্লাহর গোলামি গরা ফরিবো, আল্লাহর আনুগত্য গরা ফরিবো, আল্লাহর প্রশংসা গরা ফরিবো। আল্লাহ তাবারক ওয়া তাআলা ডাক দের, বন্দা, তোঁয়ারা আঁর এবাদত কেনগরি গরিবা, ইন তোঁয়ারারে আঁই তো শিক্ষা দি ন ফারির। আল্লাহ আঁরারে আসমানত্তুন জমিনত আই শিক্ষা দিবো না? আল্লাহরে দেখিবার মতো পাওয়ার আঁরাত্তু নাই। আছে না? নাই। رب أرني أنظر إليك، قال لن تراني। মুসা আলাইহিস সালাতু ওয়াস সালামর মতো আল্লাহর এত জলিলুল কদর রসুল অনর ফরেও আল্লাহরে দেখিবার পাওয়ার ন ফায়। আঁই অনরা আল্লাহরে চাই ফাইজ্জুম না? ন ফাইজ্জুম। এতল্লাই আল্লাহ হদ্দে, বন্দা, তোঁয়ারা কেনগরি আঁরে ফাইবা? তোঁয়ারাত্তুন অবশ্যই আঁরে তো ফা ফরিবো, আঁর আনুগত্য তোঁয়ারাত্তুন বয়ান গরা ফরিবো। তইলে তোঁয়ারা কেনগরি এবাদত গরিবা, তোঁয়ারা কেনগরি আঁর লই সম্পর্ক গরিবা, ইন তোঁয়ারারে আঁই এমন একজন ব্যক্তি, এমন একজন মানব, মহামানব দুনিয়ার মাঝে ফাটাইয়েরে তোঁয়ারারে আঁই শিক্ষা দির। সুবহানাল্লাহ। আল্লাহর কেনগরি এবাদত গইজ্জুম দে, আল্লাহরে কেনগরি ফাইয়ুম দে, আল্লাহরে কি জঙ্গলত যাইলে ফাইয়ুম, নাকি মসজিদত আইলে ফাইয়ুম, নাকি রোডত যাইলে ফাইয়ুম? ইন শিক্ষা দিবল্লাই আঁরার ভিতরত্তুন উগ্গুয়া আল্লায়ে মহামানব সৃষ্টি গরি দিয়ে। সুবহানাল্লাহ। ইবার নাম কি নাম হন চাই? বড় গরি হন না। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں۔ کلمہ میں، نمازوں میں، اقامت میں، اذاں میں ہے نام الٰہی سے ملا نام محمد۔ কলমা শরীফর মাঝে আল্লাহর নাম লই বাজে, ইয়ান হার নাম? কমাত দিবার সময় যে আল্লাহর নামর ফোঁয়ারে ফোঁয়ারে হার নাম? নামাজ ফরিবার সময় যে আল্লাহর নামর ফোঁয়ারে ফোঁয়ারে হার নাম? হন না ওয়া। হার নাম? আল্লাহর নাম, আল্লাহর নামর ফোঁয়ারে নবীর নাম। কলমা শরীফত দেখিবান, কমাতত দেখিবান, আজানত দেখিবান, নামাজত দেখিবান। কিয়া? পৃথিবী ইয়ানর মাঝে যেদুন মখলুকাত আল্লাহ সৃষ্টি গইজ্জে দে আছে, ইন বিয়াগ্গুনত্তু আরা উঅরে, আল্লাহত্তু আরা নিচে এই মানব ইবার নাম অইলদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কেন নবী অ ইবা? এ নবী মুহাম্মদ আজিয়া দুনিয়াত আইবার আগে লতি যেদুন কিতাব দুনিয়ার মাঝে আল্লাহ ফাটাইয়ে, যেদুন সহিফা ফাটাইয়ে, যেদুন নবী রসুল দুনিয়ার মাঝে আইস্যে, ফত্যি একজন নবী রসুল ওরা সাক্ষী দি গিয়ে দে, আঁরার ফরে উগ্গা এমন নবী আইবো, যে নবী ইবা গোটা বিশ্বর মাঝে কিয়ামত ফইজ্জন্ত নবী ইবার এত্তেবা গরইয়া, অনুসরণ গরইয়া অইবো। আগে যেদুন নবী রসুল ফাটাইয়ে বেগ্গুন গুষ্টিল্লা, দেশল্লা, এক ফ্যামিলিল্লা, এক বাড়িল্লা, ইল্লা ফাটাইয়ে দে। গোটা পৃথিবীল্লা হনো নবী ন ফাটা। উগ্গুয়া নবী ফাটাইয়ে দে ইবার নাকি নাম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। بڑی قسمت ہماری ہے کہ امت میں شماری ہوں۔ بڑی قسمت ہماری ہے کہ امت میں شماری ہوں۔ بھروسہ دین و دنیا کا تمہارا یا رسول اللہ۔ হনিক্যা দোয়া গইজ্জে নে আল্লাহর নবীর উম্মত অইবল্লাই? ওয়াল্লাহ গরি হইদ্দে, আল্লাহর বড় বড় রসুল, ঈসা আলাইহিস সালাতু ওয়াস সালাম হইদ্দে ইবা নবীও রসুলও। ইনে ফইজ্জন্ত আল্লাহর হাঁছে দোয়া গরেদ্দে, আল্লাহ, অনে আঁরে রসুলর তবকা, রসুলর যিয়ান নাকি আঁরে পাওয়ার দিয়ন ইয়ান বাদ দি মুহাম্মদ উগ্গুয়া শেষ নবী আইবো দে ওয়া, ইবার উম্মত হিসাবে অনে আঁরে এক্কা কবুল গরো না। সুবহানাল্লাহ। এক সময় ঈসা আলাইহিস সালাতু ওয়াস সালাম কিয়ামত আইবার আগে দুনিয়াত আইবো দে হই ফারন না? ইন ফুইন্নন না? কিয়ল্লা আইবো দে? গরু চুরিবার কেবল্লা আইবো দে হল্লা? হ্যাঁ? ফান বাজার আইবো দে? হডে আইবো দে? দুনিয়া ইয়ানত আইবো দে। ইমাম মেহেদী আলাইহিস সালাম তো আইবো। মগরিবর আজান অইবো সময় ইয়ানত। আজানর ফরে মানুষ অলে ঠেলি দিবো ইমাম মাহাদিরে, হদে যান, নামাজ পড়াই দেন। হুজুর বলবে, না, এমন একজন ব্যক্তি আসবে যিনি আমাদেরকে আজকে নামাজ জামাতর সহিত আদায় করাবে। ইমাম মেহেদী হইবো দে। হদে আবার ইবা হন? অনত্তু আর উগ্গুয়া আবার ব্যক্তি এডে আইবো নাকি? অপেক্ষা গরো না। এন হনর সাথে সাথে আজান শেষ অই যাইবোই। হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম দিমশকর উগ্গুয়া ফাআরর মাঝে এক্কান মসজিদর হাঁছার মাঝে ফা দি আস্তে গরি বলে দুনিয়ার মাঝে লামি আইবো। সুবহানাল্লাহ। ইমাম মেহেদী ঈসা আলাইহিস সালাতু ওয়াস সালামরে দেখিয়রে হদে, জনাব, একটু সামনে এগিয়ে যান, নামাজটা পড়াই দেন। ইমাম মেহেদী হইবো দে। ঈসা আলাইহিস সালাতু ওয়াস সালাম হইবো দে, ও ইমাম মাহাদি, আজিয়া নামাজ আঁই ফরনত্তু আরো অনে ফরন্নান হকদার, কিয়ল্লা হই ফারন নে? আজিয়া আঁই রসুল হিসাবে দুনিয়ার মাঝে আসি নাই, শুধুমাত্র উম্মত হিসাবে দুনিয়ার মাঝে আসি। সুবহানাল্লাহ হঅ না। দুনিয়ার মাঝে ঈসা আলাইহিস সালাতু ওয়াস সালাম আইবো দে রসুল বনি নাকি উম্মত বনি? উম্মত বনি আল্লাহর হাঁছে দোয়া গইজ্জে দে। আল্লাহ তাবারক ওয়া তাআলা ঈসা আলাইহিস সালাতু ওয়াস সালামরে যেত্তর মাঝে মাইত্তো গিয়ে দোয়া গইজ্জে দে, দোয়া ইবা কবুল অইয়ে দে আল্লাহর দরবারত। মহররমর 10 তারিখত ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ আসমানর মাঝে তুলি ফেলাইয়ে। আলহামদুলিল্লাহ। যেতারা মাইত্তো গিয়ে, হিতারা হদ্দে হদ্দে শেষ গরি দি। হারে? ন মাতো ওয়া। ঈসা আলাইহিস সালাতু ওয়াস সালামরে মারি ফেলাইয়ে। আল্লাহ হদ্দে, তোঁয়ারা বিশ্বাস ন গইজ্জো, بل رفعه الله إليه وكان الله عزيزا حكيما। আল্লাহ হদ্দে, তারা হইলে হউক গই, কিন্তু আঁর ঈসারে আঁই আসমানর মাঝে তুলি ফেলাইয়ি। আলহামদুলিল্লাহ। ঈসা আলাইহিস সালাতু ওয়াস সালামরে হডে তুলি ফেলাইয়ে আল্লায়ে, কিন্তু ইতারা একজন মারি ফেলাইয়ে। ইতারা সাতজন ঢুক্কিল ঈসা আলাইহিস সালাতু ওয়াস সালামরে দুনিয়াত্তুন ফুরাই ফেলাইবল্লাই। আল্লাহ তাবারক ওয়া তাআলার ইচ্ছা অইয়ে দে তারার ভিতরত্তুন একজন ঈসা বানাই দি। আল্লাহ আরো ডাইরেক্ট ঈসা যিবা আছে ইবারে আসমানত তুলিয়রে কিয়ামতর আগেক্কা দুনিয়ার মাঝে আনাই দিবল্লাই আল্লাহত্তুন মনশা অইয়ে। আল্লাহ সাতজনর ভিতরত্তুন একজনরে ঈসা বানাই, ছজন বিয়াগ্গুনে হারে মাইজ্জে দে ইয়া। ইয়া হারে মাইজ্জে দে? বন্ধুরে মারি ফেলাইয়ে দে। ইতারা হদ্দে হাম গরি দিয়ি তো। হাম গরি দিয়ে দে নাকি তারার ভিতরে হাম অইয়ে দে? ইয়া হারে হাম গইল্লো দে ইয়া? চিন্তা গরি চঅ। আল্লাহ তাবারক ওয়া তাআলার প্ল্যান, ومكروا ومكر الله والله خير الماكرين। আল্লাহর লইয়েরে মকর ন গরিয়ো, আল্লাহর লইয়েরে হনিকে দুহাবাজি গরিবল্লা চেষ্টা ন গরিয়ো। আল্লাহর লই দুহাবাজি গরিবা দে নয়, তোঁয়ারা নিজরে নিজে দুহার মাঝে ফেলাই দিবা দে, ঠিক কিনা হন না? নিজরে নিজে হড়ে ফেলাই দিবা দে? দুহাত। নিজে নিজে ফরি যাইবা গই দে। এ হতাল্লাই ঈসা আলাইহিস সালাতু ওয়াস সালামরে ফইজ্জন্ত আল্লাহ দুনিয়াত্তুন আসমানত তুলন, আসমানত্তুন কিয়ামতর আগে লামন। একমাত্র উদ্দেশ্য অইয়ে দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি বনিবল্লাই? উম্মত বনিবল্লাই। এই মুহাম্মদর উম্মত যদি আঁরা বনি ফাইজ্জি দে অয়, রোডে রোডে আঁরাত্তুন বিড়ি টানা ন ফরিবো না? খুশিয়ে বিড়ি টানা ন ফরিবো? ও কেন দুনিয়ার মাঝে আঁরা জাতি বা, এ কওম ইন কেন দুনিয়ার মাঝে বাঁচি আছে, মরিবার আগে মরন দরহার। আল্লাহর নবী 1400 বছর আগে হই দিয়ে, موتوا قبل أن تموتوا। এ বন্দা, তুই এক্কা মরি যা, মরিবার আগে এক্কা মরি যা। আসলে আঁরাত্তুন মরিবার আগে মেডিসিন মিক্কা যন গই দরহার আছিল, কিয়ল্লা হই ফারনে? মার ফেডর ভিতরে আল্লাহ যেত্তর মাঝে আঁরারে 4 মাস অইতে লইয়েরে হানা ফিনা হাবা শুরু গরি দিয়ে। 9 মাস 10 দিন বা 10 মাস বা 1 বছর 2 বছর ফইজ্জন্ত মার ফেডত থাইবো দে ইন্দিলা ইমাম অলর কওল আছে, হনো অসুবিধা নাই। যেতদিন ফইজ্জন্ত মার ফেডর ভিতরে থাকিবো, এতদিন ফইজ্জন্ত আঁরা গাজা হাইয়ে কি ন হাই? আল্লাহ ব্যবস্থা গরি দিয়ে কি ন দে? কেনগরি গিয়ে জাইল্লা অইয়েরে মাছ চাই আইন্নে দে আছে না? মার ফেডর ভিতরে দোয়ানর ব্যবসা গইজ্জে দে আছে না এডে? নয়। নেড়ি নেড়িয়রে মার যিয়ান আঁতি আছে, আঁতি ইয়ানরে ফিট গরি দিয়ে দে আল্লাহ তাবারক ওয়া তাআলা নাভির সাথে। মায়ে যিন হার হসরা মসরা বেগ্গুন আইয়ে দে আঁরার এডে, হডে আইয়ের হন না? ফত্যি একজনর ফেডর মাঝে আগিয়ে। আল্লাহ চাইতো বুলি মার আঁতির মাথাইন্না ইয়ান গালর মাঝে লাগাই দি ফাইত্তো কি ন ফাইত্তো? আল্লাহ হদ্দে না, ন দিস, কিয়ল্লা হই ফারন নে? বন্দা ইবা দুনিয়াত যাই এই জুবান দুনুয়াত্তুন, ওঁঠ দুনুয়াত্তুন আঁর প্রশংসা গরিবো, আঁর ইয়াদ গরিবো। এতল্লাই হসরা গালত্তুন ঢুকাইতো ন দে, আল্লাহ মার ফেডর ভিতরে ফইজ্জন্ত আঁতি ইয়ানরে হডে লাগাই দিয়ে? ولقد خلقنا الإنسان من سلالة من طين ثم جعلناه نطفة في قرار مكين ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر। আয়াত ইয়ান মাঝে আঁরারে কেনগরি বানাইয়ে হই দিয়ে, 40 দিনর মাথা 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 দাই শিলা লাগাই দিয়ে রে। আল্লাহ তাবারক ওয়া তাআলা নবীর মাধ্যমে হাদিসর দ্বারা জানাই দের। আল্লাহর নবী হর, ويؤمر بأربع كلمات। এহন আঁরা যেত্তর মাঝে 4 মাস অই গিয়ে গই, আল্লাহ তাবারক ওয়া তাআলা আঁরারে হাত ফা সুন্দর গরি জুইত গরি দিবল্লাই এবং মার ফেডর ভিতরে সিদ্ধান্ত লইবল্লাই بأربع كلمات, চাইরগান হাজ সিদ্ধান্ত দিবল্লাই জিবরিল আলাইহিস সালাতু ওয়াস সালাম ফোঁছাই দিয়ে। بكتب رزقه وأجله وعمله وشقي أم سعيد। মার ফেডর ভিতরে ফায়সালা অই গিয়ে রে। আর সময় ইয়ানত হদ্দে, তোঁয়াত্তু যাগই ফরিবো তার 5 মাস ফরে। আঁরারে হদ্দে রি, হনে? ফেরেশতা ইবার নাম হঅ না, জিবরিল আলাইহিস সালাতু ওয়াস সালামে আঁরারে হইয়ে দে। মার ফেডর ভিতরে জিবরিল আলাইহিস সালাতু ওয়াস সালাম 4 মাসর মাথাত গিয়ে হউয়ান ফায়সালা গরিবো। চাইরগান জিনিসর দস্তখত অই যাইবো এডে সংসদর মাঝে। এর ভিতরে 1 নম্বরর মাঝে আঁই কি হাইয়ুম ন হাইয়ুম। দ্বিতীয় নম্বরর মাঝে ويؤمر بأربع كلمات بكتب رزقه وأجله। হতদিন থাকিয়ুম দে দুনিয়াত, ইন ফায়সালা অই গিয়ে 4 মাসর মাথাত। وعمله, আঁই বিড়ি টানিয়ুম নাকি ছক্কা খেলাইয়ুম, ইন এডে অই গিয়ে ফায়সালা। وشقي أم سعيد, জন্নতত যাইয়ুম না জাহান্নামত যাইয়ুম, ফায়সালা অই গিয়ে। হদ্দে হুজুর, ইল্লা অইলে তো, ইন এডে আঁরা কি ফায়সালা গইজ্জিল দে ভাল্লা, তোলা জুয়া খেলাইদ্দে ভাল্লা এডে। সাহাবায়ে কেরাম অক্কলে আল্লার নবীত্তুন ফুছ গরের, ইয়া রাসূলুল্লাহ, أفلا نتكل على كتابنا وندع العمل؟ হদ্দে মারপিটর ভিতরে যদি ফায়সালা অই গেলে, ইয়া রাসূলুল্লাহ, এডে যদি জাহান্নামর ফায়সালা অয়, দুনিয়াত আইয়েরে তহন আঁরা এমন আমল গরিলে যে আমলর দ্বারা জন্নত যাইতে ন ফাইজ্জুম। কিয়া? মারপিটর ভিতরে কি অই গিয়ে দে? জাহান্নামর ফায়সালা অইয়ে দে। আঁরা যদি মারপিটর ভিতরে জন্নতর ফায়সালা অইয়ে দে অইলে, দুনিয়াত আইয়নর ফরে গাঁজা টানিলেও, মদ ফান গইল্লেও, আঁরা ট্যাবলেট ব্যবসা গইল্লেও, আল্লাহ আঁরারে হডে দিবো? জন্নতত দিবো। কিয়া? মারপিটর ভিতরে জিবরিলর দস্তখত ফরি গিয়ে দে, তল্লাই, ঠিক কিনা হন না? আল্লার নবী উগ্গুয়া শব্দ লইয়েরে দুনিয়ার পৃথিবীর মানব জাতি অল বেগ্গুনরে বুঝাই দের। আঁই হাদিস শরীফ ফরি দিবো, উগ্গুয়া উগ্গুয়া নয়। এডে হয়েক জাগার হাদিস শরীফ টান দিয়ে দে। فكل ميسر لما خلق له। নবীয়ে ফরমাদ্দে, যিবারে আল্লাহ জন্নতল্লাই বানাইয়ে, মানুষ ইবাত্তিন জন্নতি আমল গইত্তে আসান অই যাইবোই, আলহামদুলিল্লাহ। যিবারে আল্লাহ জাহান্নামল্লাই বানাইয়ে, মানুষ ইবাত্তুন জাহান্নামি আমল গইত্তে ইবাল্লাই কি অই যাইবোই? তইলে ভালা হাজ গরিলে বুঝা ফরিবো দে আল্লাহ আঁরারে হডিয়াল্লাই বানাইয়ে দে। বুরা হাজ গইল্লে ফতোয়া আর হনিকিয়ত্তু দিয়া ফরিবো না? ইমাম সাব হুজুরত্তু শুক্কুরবার জুমাত হওয়া ফরিবো না? ন ফরিবো। আঁরে বারবার জুয়া খেলাইবাল্লাই লই যাগই। আঁর শরীল ইয়ানরে বারবার শয়তানে লই যাগই। আঁরে রাতিয়া রাইত নিশিত তাম ফাইলেই বিড়ি টানিবাল্লাই আঁরে মজবুর গরি ফেলে। আঁত্তুন সুযোগ ফাইলে ট্যাবলেট ব্যবসা গরিবাল্লাই মনে চা। মনে গরিবা দে আক্কু তোঁয়ারে লাইনিবাল্লাই বানাইয়ে দে। হন্না? অইলে ন মাতো। হডিয়াল্লাই? গরমল্লাই বানাইয়ে দে, জাহান্নামল্লাই। চাদ্দে আঁত্তুন আজান দিলে ভালা লাগে। আঁত্তুন নমাজ ফইল্লে ভালা লাগে, তবলিগর জমাত দেখিলে ভালা লাগে, মা বাপ দেখিলে ভালা লাগে, মুরব্বি অল দেখিলে সালাম গরিবাল্লাই মনে হয়, মনে গরিবা দে ফতোয়া হনিকিয়ত্তুন দিয়া ফইত্তো নয়। আর আঁই ফতোয়া দি ফাইজ্জুম দে, মৃত্যুর ফরে জন্নত্তান আল্লাহ অপেক্ষা গরের, ঠিক কিনা হন না? جگہ جی لگانے کی دنیا نہیں ہے، جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جائے تماشا نہیں ہے۔ لا الہ الا اللہ، لا الہ الا اللہ، لا۔ আরো জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে মারপিটর ভিতরে আঁরারে জিবরাইল আলাইহিস সালাম কি হইয়ে দে? যাবি গই আর 5 মাস হানিক থাক এডে। তা আঁরা বলে হইয়ি দে, এরিয়া হালা যাইতাম বই। নেড়ি নেড়ি এই জুত গরি হাইদ্দে এডে। দুয়ান বেচা ন ফরের, ফারত যা ন ফরের, লাহড়ি আইনতে যা ন ফরের, গ্যাস চুরা ন ফরের, তেল চুরা ন ফরের। হডে যাইতাম? খুব শান্তিত আছি, কিন্তু যাইতাম ন। আঁরা ফত্তিকে হারে হইয়ি দে? জিবরাইল আলাইহিস সালামরে হইয়ি দে। জিবরাইল আলাইহিস সালামে হদ্দে ন যাইতি নয়, গেলাম মারি, ঠেলাম মারিয়েরে গেট্টিন্না ধরি তোরে লই যাইয়ুম বই, কেনে ন যাই ফারিবি, যা গই ফরিবো। তাই ফাইজ্জে না হনিকিয়ে। এর মারপিটর ভিতরে মরিলিও আই যা গই ফইজ্জে, ফইজ্জে কি ন ফরে? আরে ইতার মারি ফোয়া উগ্গুয়া অইয়ে দে হুজুর। 8 বছর বাদে উগ্গুয়া ফোয়া অইয়ে দে, আরো মরত ফোয়া। মরা। কি অইয়ে দে বলে? মরি বাদে তাই ফাইজ্জে না, না? এনকে ন মাতে? মরি বাদে আই যা গই ফইজ্জে, জিয়াদা তাইলে তো ফরিবো দে ফরিবো। এডে তাই ফাইত্তাম নয়। এহন দুনিয়াত যেত্তর মাঝে আইস্যি, দুনিয়ার মাঝে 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 আঁরা ফত্তি এক্কন দরজার গুরাত হযরতে মলকুল মউত ফেরেশতা, ইয়া জিবরিলে ডাকেদ্দে নয়, মলকুল মউত হদ্দে, হদ্দে উডাইন, তোঁয়ারা দুনিয়া ইয়ানত তাই ন ফারিবা, এমন এক্কান জাগাত যা গই ফরিবো, যে জাগাত তোঁয়ারার বাপ দাদা অল গিয়ে, ঠিক কিনা হন না? এডে যা গই ফরিবো। يقف على بابه في كل يوم خمس مرات। একদিনে ফাঁচবার, ফাঁচবার বলে মলকুল মউত ফত্তিকর বাড়ির দরজা দরজা আইয়ে, হবার আইয়ে হন যাই? ফাঁচবার বাজি অল। অন্তু হনো একবার যদি টানি নিয়ে দে অইলে দুনিয়াওয়ালা বেগ্গুনে বাধা দিলে ফারিবো না। موت جس دن آ جائے گا ہم تمہارے سامنے، موت جس دن آ جائے گا ہم تمہارے سامنے، اتنا فرصت پھر نہ دیں گے لب لہانے کے لیے۔ মলকুল মউত তো অর্ডার অলরেডি আছে, টানি নিয়ে দে অইলে ফারিবো না? ফুলিশ 2-4-10 জন আই ঘরত্তুন দরজা খুলি যদি এদ্দুর জামাইরে লই যাগই, ঘট্টিয়ে হানিলে হাম গরি ফারিবো না? দুই চার ফাঁচ জন বন্ধু বান্ধব আই যদি কিছু হামতাম গরি দি কেরিয়া, তো মানিবার সম্ভাবনা আছে কি নাই? ঠিক আছে, আচ্ছা মাফ গরি দিলাম। ফুলিশরে ফিরাই ফারিবো, হনো অসুবিধা নাই। মলকুল মউতরে ফিরাই ফারিবো, দিলে ফিছত্তু হনিক্যা আছে দে আছে না হন চাই? ফারিবো না? আরে কেন হই ফারে না মলকুল মউতে? হদে উডা আজিয়া তোর বাফরে নিয়ে গই দিয়া, ন হানিস। বেশি দিন সময় নাই, তোরেও লই যাইয়ুম গই জাগা ইয়ানত্তিন, যিবা হানিবারে হদে বলে। ইতারে যেত্তন মারি লই যাগই, আর একজন হানিলে তারে হয়। এন্দিল্লা দৈনিক হবার হবার ডাক দে হন চাই মলকুল মউতে? ফাঁচবার। ফাঁচবার, ফাঁচবার যদি উগ্গুয়া মাইনষরে সতর্ক গরি দে, টিঁয়া ফইয়া মানুষ যিবা আছে, ইবা যদি আইয়রে বাড়িওয়ালা মাঝে হদে উডা তুই টিঁয়া দিবি কি ন দিবি, তোল্লা কেস গইত্তো যাই দিয়া। ফজরত্তন মাঝে একবার হইয়ে। আবার জোহরত্তন মাঝে আইয়রে হদে স্ট্যাম্প লিখিয়া। আবার আসরত্তন মাঝে হদে মানুষ ইন বেগ্গুন সাক্ষী গইজ্জিয়া। মগরিবত্তন মাঝে আই হদে তুই টিঁয়া ন দিবি, তোরে ইয়া তিনবার ইয়া চাইরবার আইস্যি দিয়া, টিঁয়া দিবি কি ন দিবি? এন এন গরি গরি যদি একদিনে ফাঁচবার হজ্জ ফইয়া মানুষ যিবা আছে ইবা যদি ডাক দে অয়, মানুষ ইবাত্তুন ডর লাইবো কি ন লাইবো? হ্যাঁ? আগামী হালিয়া ডাইল ভাত অবিশ্য হা ফরিবো, হম্বা লাগে রে বাজি, বিড়া বিছি অইলে দে ফেলাইয়ুম। এন হইয়রে বিড়া বিছিবার দইলে বিড়া বিছি অইলে টিঁয়া দিবো কি ন দিবো? সামান্য উগ্গুয়া বন্ধুয়ে ফাঁচবার ডাকনর দ্বারা বিড়া বিছি যদি টিঁয়া দে দইলে, মলকুল মউতে আই অনরে দুনিয়াত্তুন ছেঁচাই লই যাইবো হদে ইয়ানর ডাক হবার দেদ্দে। আজ আঁরা সতর্ক ন অই দে বাজি অল, ফকেটর মাঝে বিড়ির প্যাকেট বাদে আর কিচ্ছু নাই, ঠিক কিনা? ডঁর গরি মাতন না। ألا يا ساكن القصر المعلى، ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب، قليل عمرنا في دار دنيا، فمرجعنا إلى بيت التراب. আঁরারে কবরত্তুন ডাক দের মেডিয়ে, মেডিয়ে ফইজ্জন্ত আঁরারে ডাক দের বাজি। হডেন গরি খুশি লইয়রে বই থাকিলা দিয়া, আহা, ইনসান। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন হ। মার ফেডর মাঝে আঁরারে খাইদ্য হুন্তো হাবাইয়ে হইয়ে দে, ফালাই ফেলাই। উড্ডুনুয়ারে কি রাইক্যে আল্লাহ? হেফাজত রাইক্যে। কিয়ল্লা? বিড়ি টানি ফারে ফান। হ্যাঁ না? না? হযরতে আইয়ুব আলাইহিস সালাতু ওয়াস সালাম হইয়রে উগ্গুয়া নবী, নাম ফুইন্নন কি না? মাথালতি ফা ফইজ্জন্ত ফুকা ধইজ্জিল দে, ফুইন্নন নে নাকি ন ফুনন? মাথালতি ফা ফইজ্জন্ত এমন এক্কান জাগা ন আছিল, যে জাগার মাঝে ফুকা ন আছিল। লক ফুকে ধরিয়রে মাথালতি ফা ফইজ্জন্ত বউত বছর রাই দি ফেলাইয়ে। কিন্তু এ তাঁইরে ফইজ্জন্ত আল্লাহ উড্ডুনুয়া বলে বাঁচাই রাইক্যিল, আলহামদুলিল্লাহ। কিয়ল্লা হই ফারো না? উট উড্ডুনুয়াত্তুন হার ইয়াদ গরিবো দে হন চাই? আল্লাহ। আঁরা আল্লাহর ইয়াদ গরিদ্দে না, নাকি সমালোচনা গরিদ্দে? কি গরিদ্দে হন চাই? যে উড্ডুনুয়ারে আল্লাহ এত সম্মান গইজ্জে, এই উড্ডুনুয়া আঁরা কেনে বরবাদ দি ফেলিল্লে বাজি? এ হতাল্লাই আবার অত দায় জঙ্গই। আল্লাহ তাবারক ওয়া তাআলা আঁই অনরে বানানোর একমাত্র হারন কি? আঁরাত্তুন হার এবাদত গরা ফরিবো? অত দাগিন কইনা তো দে, হ্যাঁ? আল্লাহর এবাদত গরা ফরেদ্দে কিয়ল্লাই? আল্লাহ বানাইয়ে দে এতল্লাই, আঁরা লইয়রে, আল্লাহ লইয়রে এক্কান সম্পর্ক থাকে ফান। তা ফরিবো কি ন ফরিবো? বাপ ফুতে সম্পর্ক তা ন ফরিবো নে? জামাই বউ সম্পর্ক তা ন ফরিবো নে? আইল্লা লই গিরস লই সম্পর্ক তা ন ফরিবো নে? বন্দা লইয়রে আল্লাহ লইয়রে সম্পর্ক তা ফরিবো কি ন ফরিবো? হন না। তা ফরিবো। তইলে আঁরা চাই দে আল্লাহর লই এক্কা সম্পর্ক গরিবল্লাই। আল্লায়ে চাদ্দে ইয়ো আঁরার এক্কা সম্পর্ক জড়াই রাকিবল্লাই। তইলে আঁরাত্তুন হার লই সম্পর্ক গরা ফরের? আল্লাহ তাবারক ওয়া তাআলা সময় ইয়ানত ডাক দের, এ বন্দা, তোঁয়ারা যদি আঁর লই সম্পর্ক গইত্তো চঅ দে অইলে তোঁয়ারারে এক্কান আঁই লাইন দেহাই দি, লাইন ইয়ান তোঁয়ারাত্তুন মানি যা ফরিবো। তইলে সম্পর্ক গরি ফারিবা, ইয়ান কি হই ফারো নে? قل إن كنتم تحبون الله فاتبعوني يحببكم الله. আল্লাহ হদ্দে, ও নবী, তুঁই এক্কা জানাই দঅ, যে মানুষ অলে আঁর লই সম্পর্ক গইত্তো চা, ইতারারে আঁর লই সম্পর্ক গরিবার আগে তোঁয়ার অনুসরণ গইত্তো হঅ, তোঁয়ার এত্তেবা গইত্তো হঅ, তোঁয়ার লাইন, তোঁয়ার নিয়ম, তোঁয়ার নীতি যিন আছে ইন এক্কা তারারে মাইনতো হঅ। আল্লাহর লই সম্পর্ক গইত্তো চাইলে শরত অইলদে আঁরাত্তিন হার হতা মানা ফরেদ্দে আগে, হার নিয়ম মতিন চলা ফরেদ্দে? আল্লার হতা মানিয়ুম দে যা নবীর নিয়ম লইয়োরে। হার নিয়ম লই? নবীর নিয়ম লই। মানুষ উগ্গা যদি থানার মাঝে যাইয়োরে হয়, "ও স্যার, আঁত্তু কেস গরা ফরের।" ঠিক আছে, হনো অসুবিধা নাই, কেস গরি ফারিবি। কিন্তু ওই যে আঁর পিএস উগ্গা বই থাইক্কে দে দেইক্কো নোয়া, ইতে তোরে যেন যেন হঅ, এন এন গরি গরি তুই হাগজসান লেখি আন গই, তইলে আঁর ইয়ত দিলে মতর কি অই যাইবো? কবুল অই যাবি। কিন্তু নিয়মমান পিএস যিবা আছে, এনকে ন মাতে? হিবার, ইবে ই জুইল্লা জুইল্লা দেহাইল্লা অওয়া ফরিবো। তোর মন জাগ্গা তুই লিখি আইনলে এডে হাম ন অইবো। এহন ইবা যাইয়োরে নিজর মন জাগ্গা উবারে হনো হতা ন হইয়োরে জুইজ্জাত গরি লেখিয়োরে আইন্নে। স্যাররে দিয়ে মতর স্যার হদ্দে, "বলদ, ইন কি লেইক্কস?" হদ্দে, "ও স্যার, যিবা পিএস আছে, পিএস ইবা আঁর নান শিক্ষিত নয়। আঁই ডিগ্রি অর্জন গইজ্জি দে মানুষ। আঁই যেভাবে ইংরাজি লিখি, ইংরাজি হই, ইতে ন দেখে। এতল্লাই আঁরগান আঁর বুদ্ধি লইয়োরে লেখিয়োরে আইন্নি দে," এন হইলে তারা হাগজ ইয়ান কি কবুল গরিবো নাকি ছিঁড়ি ফেলাইবো? ছিঁড়ি ফেলাইবো। হদ্দে তোরে আঁই হইয়ি দে শরত ইয়ান, আগে ইবে যেন যেন হয় এন গর বেডা। ইবে যদি দুই লাইন লেখি দিয়ে দে অইলেও ইয়ান স্যারর ইয়ত তাইলে কবুল অইবো কি ন অইবো? আল্লাহ তাবারক ওয়া তাআলা আঁই অনরে যে উগ্গা মহামানব দেহাই দিয়ে, যে উগ্গা ব্যক্তি দেহাই দিয়ে, যে উগ্গা রসুল দেহাই দিয়ে, ইবা আল্লাহ তাবারক ওয়া তাআলা পৃথিবীর যেদুন এলম আঁই অনে অর্জন গইজ্জি দে আছি, হাসিল গইজ্জি দে আছি, ইন বেগ্গুন এক সাইডে দিলেও আল্লার নবীর এলমর হাঁসাত যাইবার হনো সুরত আছে না হন না? আল্লাহ তাবারক ওয়া তাআলা হদ্দে, "ও নবী, তুঁই এক্কা জানাই দঅ, আগে তুঁয়ার এত্তেবা গইত্তো হঅ। তুঁয়ারে মানিলে বেগ্গুন ঠিকঠাক অই যাইবোই। মানুষ ইনত্তুন জন্নতত যাইতে আর টেনশন গরা ফইত্তো নয়।" আলহামদুলিল্লাহ। এতল্লাই নবীয়ে ফরমাদ্দে, "কুল্লুকুম ইয়াদখুলুল জান্নাতা ইল্লা মান আবা।" নবীয়ে ফরমাদ্দে, মানব জাতি অল বেগ্গুন জন্নতর মাঝে যাইবোই, কিন্তু যিবা আবা, যিবা আবা। ইয়ার মাঝে ফুয়াইন মাতের দিয়া। যিবা আবা আছে, ইবা ন যাইবো দে। আর ইন বেগ্গুন হডে যাইবো বলে, জন্নতত যাইবো। সাহাবায়ে কেরাম অক্কলে হদ্দে, "ওয়া মান ইয়াবা ইয়া রাসূলুল্লাহ?" হদ্দে, আবা হদ্দে মানুষ ইন হন, আবা, ইবা হন জাত? সময় আনত আল্লার নবী ডাক দের, "মান আতাআনি ফাকাদ দাখালাল জান্নাহ।" যিবায়ে আঁরে মানিবো, আঁর অনুসরণ গরিবো, যিবায়ে আঁর নিয়ম পদ্ধতি তুয়াই তুয়াইয়োরে ইয়ান মজিন আমল গরিবো, মানুষ ইবা জন্নতত যাইবো। যিবা আঁর অনুসরণ অনুকরণ যিন আছে ন মানিবো, মানুষ ইবা অইলদে আবা, ইবা জাহান্নামত যাইবো, নাউজুবিল্লাহ। তইলে নবীরে মানিলে হডে যাইবো? নবীরে ন মানিলে, আল্লাহ ন মানে দে এন মানুষ পৃথিবীর মাঝে নাই। কাফের মুশরিক বেগ্গুন হারে মানে? আল্লারে মানে। ইতারা দুয়া, তিন্নুয়া, ফাঁচুয়া, 10শুয়া, এক গোষ্ঠী, যেদুন মানে মানক না, কিন্তু হারে মানে? আল্লারে মানে, ন মানে দে হারে? নবীরে ন মানে। এতল্লাই তারা মুসলমান ন দে বন্দা। আল্লাহ মানইয়া পৃথিবীত বেগ্গুনর আছে, মানার মাঝে একটু সিস্টেমি দের উদর দিরি। কিন্তু নবী মানইয়া কিয়ে নাই, এন যদি অদ্দে অইলে তারা হনোদিন ইমানদার অইত ন ফারিবো। এতল্লাই আঁরা ফত্যিকত্তুন আল্লারে মাইনতো যাই, নবীর অনুসরণ, নবীর এত্তেবা গরা ফরিবো কি ন ফরিবো? ফানি হদুন চা হাইবল্লাই গরম দিয়া ফরের। তইলে গরম দিতে লাগের দে আগুন। গরম দিতে কি লাগের? আগুন লাগের। আবার ফানি লাগের গরম অইবল্লাই। ফানিত দে আগুন অইলে মতর গরম দি ফারের কি ন ফারের? হতা বুঝিয়রে হইয়ন, আরেক্কা চন। আঁত্তুন চা হাইবল্লাই অথবা ভাত হাইবল্লাই মনে হর, ভাত ইন রানিবল্লাই তলত্তুন কি দিয়া ফরিবো? উঅত্তুন কি দিয়া ফরিবো? চইল দিয়া ফরিবো। হ্যাঁ? তইলে চইল যদি ডাইরেক্ট আগুনত দিবো নাকি মাঝখানে অইন্য কিছু দিয়া ফরিবো? কি দিয়া ফরিবো? ডেকচি। আগুনত দে চইলর মাঝখানে যদি আঁই অনে ডেকচি ব্যবহার ন গরি, ডাইরেক্ট যদি চইল্লিন হডে ফেলাই দিতে অয়, আগুনত ঢালি দিতে অয়, তইলে সময়য়ানত চইল্লিন তুয়াই ফাইবো নে ন ফাইবো? তদরূপ আঁরা অইলাম দে চইল, আল্লাহ অইলদে আগুন। আঁরা আগুন লইয়েরে সম্পর্ক গইত্তো চাইদ্দে অইলে মাঝখানত্তু উগ্গো দেকচি বেবহার গরা ফরিবো কি ন ফরিবো? দেকচি ইবার নাম অইলদে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ঠিক কি না হন না? হিবা যদি বেবহার ন গরি দে অয়, তইলে আঁরা জ্বলি ফরি ছাই অই যাইয়ুম দে। কাফের মুশরিক বেগ্গুনে আল্লারে মানে, কিন্তু হারে ন মানে? তারা ডাইরেক্ট আল্লার লইয়েরে সম্পর্ক গইত্তো চায়, তারা হদ্দে, আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে আঁরারে জানাই দের, "لتجدن أشد الناس عداوة للذين آمنوا اليهود والنصارى." আঁরার দুশমন দিয়ান আল্লাহ হইয়্যে। ইয়ার ফরে কুরআনর আরেক আয়াতর মাঝে এই ইহুদি নাসারা ইনে বলে হদ্দে, "وقالوا لن يدخل الجنة إلا من كان هودا أو نصارى." ইহুদি অলে হদ্দে, ইহুদি অলে হদ্দে বলে, হদ্দে জন্নতর মাঝে কেবল আঁরা যাইয়ুম দে। জন্নতত হনে যাইবো দে? হ্যাঁ, কুরআনত হদ্দে যাইয়া, "وقالوا لن يدخل الجنة", জন্নতর মাঝে হনো কিয়ে ঢুকিত ন ফারিবো, হনো কিয়ে যাই ন ফারিবো, "إلا من كان هودا أو نصارى", ইহুদি খ্রিস্টান বাদে জন্নতর মাঝে আর কিয়ে যাই ন ফারিবো। হিতারাত্তু হডে যাইবার আশা? কিয়া, ইতারা হারে মানেদ্দে? আল্লারে মানে। কিন্তু হারে ন মানে? নবীরে ন মানে। আল্লাহ হদ্দে, তোঁয়ারা আঁরে মানিলে হাম ন অইবো। তোঁয়ারা নবীর অনুসরণ অনুযায়ী যদি তোঁয়ারা আঁরে মানদ্দে অইলে তইলে ঠিক আছে দে। যদি নবীরে ন মানি ডাইরেক্ট আঁর লই সম্পর্ক গইল্লে তোঁয়ারা আগুনর মাঝে চইল ঢালি দিয়া মারিবো, ঠিক কি না হন না? এতল্লাই আল্লাহ তাবারক ওয়া তাআলার লই সম্পর্ক গরিবার লাই মনে হইলে মাঝখানত্তুন দেকচি বেবহার গরা ফরিবো, দেকচি বেবহার ন গরিদ্দে অইলে আঁই অনে চা হাইবল্লাই ফানি গরম দিয়ে দে, ফানি ইন আঁই অনে আর লত ফাইতাম ন। তল্লাই আল্লার এবাদত গরিবল্লাই নিয়মমান হার বেবহার গরা ফরিবো? হার বেবহার গরা ফরিবো? আল্লার নবীর বেবহার গরা ফরিবো। এতল্লাই নবীরে আঁই অনর ভিতরত্তুন ফাটাইয়ে দে দুনিয়া ইয়ানত। আবু জেহেলে হদ্দে, "وقالوا ما لهذا الرسول يأكل الطعام ويمشي في الأسواق لولا أنزل إليه ملك فيكون معه نذيرا." হদ্দে, তোঁয়ার তো বাফ নাই ওয়া, মা নাই, ইয়েতিম ফোয়া। আল্লায়ে নবী তোঁয়ারে বানাইয়ে দে নাকি? আল্লাত্তুন নবী বানাইবল্লাই মনে হইলে ফেরেস্তা ফাটাইতো। তোঁয়ারে কিয়া নবী বানাইয়ে, তোঁয়ারে আঁরা মাইনতাম নয়। হনে হইয়ে দে? আবু জেহেলে নবীরে ন মানের, কিন্তু হারে মানের? আবু জেহেলর জন্মগান অইয়ে দে বাইতুল্লাহ শরীফর মাঝে এক্কান হালা গেলাফ দেইক্কন ন বাজি অল, যিয়ান ফত্যি বছরে বছরে বদলে। হজর সময় এক্কান হালা হঅর যিয়ান আছে, ইয়ান অইলদে একেবারে গেলাফ। ইয়ানর মাঝে এনগুরি এলান দিয়োরে আবু জেহেলর জন্ম অইয়ে দে, মায়ে মাইন্নিল দে। দুনিয়ার পৃথিবীত আল্লার নবী আইবার আগেও বাইতুল্লাহ ইয়ানর মূল্য আছিল। ইয়ানরে বেগ্গুনে মাইনতো, ইতারাত্তুন যেভাবে মানা ফইত্তো সেভাবে মাইনতো দিরি। বাইতুল্লাহ বেগ্গুনর সামনে দামি আছিল। তা আবু জেহেলর মায়ে ফেডর মাঝে আবু জেহেল থাকিতে হদ্দে, আঁর বাইচ্চা ইবারে আঁই বাইতুল্লাহর গেলাফর মাঝে এলান দি, ফোয়া ইবারে জন্ম দিয়ুম দে, এক্কা দামি বানাই ফান। কি বানাই ফান? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফেডর মাঝে যেত্তে অইয়ে, মায়ে হদ্দে, আঁর বাড়ির মাঝে যেদুন মূর্তি আছে, এর ভিতরে লাত এদ্দে উজ্জা অইলদে বেশি দামি। আঁই লাত এদ্দে উজ্জার গার মাঝে এলান দি, আঁর ফোয়ারে জন্ম দিয়ুম দে, ফোয়া ইবা এক্কা দামি বানাই ফান। তইলে আবু জেহেল জন্ম অইয়ে দে মূর্তিহানাত, আবু জেহেল জন্ম অইয়ে দে বাইতুল্লাহহানাত, ঠিক কিনা ডঁর গরি মাতন না? কিন্তু আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু নিজর জীবনান হারি গিয়ে দে আল্লার নবীর নিয়ম অনুযায়ী। এতল্লাই জন্নতর মালিক দুনিয়াত্তুন যাইবার আগে বইন্নে কি ন বনে হন না? আবু জেহেল আল্লারে মাইন্নে কিন্তু নবীরে ন মানে দে এতল্লাই আবু জেহেল দুনিয়াত্তুন বেঈমান অই গিয়ে কি ন যা হন না? যেদুন মানুষ সৌদি আরব গিয়ে তারা ফত্যেকে আবু জেহেলরে কি ভালা নজরে চাই আছে নাকি খারাপ নজরে চাই? বউত জনত্তুন বাথরুম নুয়ারিয়ে দে, এর বাথরুম গরি দিয়ে দে আছে দে। হারে ন মানে দে? আল্লার নবীর ইয়ত আইস্যে, দিন রাতর মাঝে হমর উদুন লইয়ে, সুন্দর গরি হমর উদুন লইয়ে হদ্দে, মুহাম্মদ, হাতর ভিতরে কি আছে হই ফেইল্লে আঁই এহন মুসলমান অই যাইয়ুম গই। হাতর ভিতরে কি আছে হোয়া ফরিবো। আল্লার নবী সময় আনত আবু জেহেলরে হদ্দে, ও আবু জেহেল, আঁই ন হইয়ুম নে তোঁয়ার আতর ভিতরে কি আছে দে ইয়ান, কিন্তু তোঁয়ার আতর ভিতরে কি আছে দে ইন আঁই এহন ন যদি হইলে, তুঁই ইমান আনিবা কি ন আনিবা ইয়ান এক্কা হঅ না। ইয়ান নবীয়ে হদ্দে নাকি আতত আছে দে ইনে হদ্দে হঅ না? আতত আছে দে ইনে। আবু জেহেলে হদ্দে, এন অইলে তো আরো বেশি বেহেতর, বেশি ভালা হতা। আল্লার নবী সময় ইয়ানত হদ্দে, قل بإذن الله। তুই এক্কা হঅ না, من أنا, আঁই এক্কা হন, ইয়ান এক্কা হঅ। এ হতা হঅনর সাথে সাথে আবু জেহেলর আতত্তুন বলে বেগ্গুনে ফরি উডে দে, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। কিয়ে বুঝি দিয়ে ইয়া? হং হরে, হং হরে আতর ভিতরত্তুন হদ্দে ইবা আল্লার রসুল মুহাম্মদ। সুবহানাল্লাহ হঅ না। ও মারে, হত বড় জাদুগর দেহন না হাক হই দিয়া গিয়ই। আল্লার নবীরে জাদুগর হইয়রে নবীর ক্ষতি অইবো দে নয়। আঁরা দুনিয়াওয়ালা বেগ্গুনে যদি আল্লার নবীরে ন মানি, ক্ষতি নবীর ন অইবো বন্দা। দুনিয়াওয়ালা বেগ্গুনে যদি আল্লার নবীরে মানি, আল্লার নবীর দাম ন বাড়িবো। আঁরা মানিলে লাভ আঁরার, ন মানিলে ক্ষতি আঁরার, ঠিক কিনা? ডঁর গরি মাতন না। মানিলে, ন মানিলে ক্ষতিও আঁরার। এ হতাল্লাই আল্লাহ তাবারক ওয়া তাআলা আঁরারে কি হর, يا أيها الناس। শুধু মুসলমানরে ডাক দের দে নয়, পৃথিবীর মানব জাতি অল বেগ্গুনরে হদ্দে, يا أيها الناس, এ মানব জাতি অল, قد جاءكم الرسول بالحق, তোঁয়ারার হাঁছে আঁই এন উগ্গুয়া রসুল ফাটাইয়্যি, যিবা সত্যবাদী, ইবা যিন হইবো মনে গরিবা they in বেগ্গুন আঁই হইয়্যি ইবান। সুবহানাল্লাহ। আল্লার নবী হনদিন মনগড়া হনঅ হতা ন হয়। আল্লার নবী যিন হইয়্যে ইন বেগ্গুন হনে হোয়া বাইয়্যে দে হঅ না। আঁই হইদ্দে নয়, আল্লাহ কুরআনর মাঝে 1400 বছর আগে জানাই দের, والنجم إذا هوى ما ضل صاحبكم وما غوى وما ينطق عن الهوى إن هو إلا وحي يوحى। আল্লাহ কয়েকবার শপথ গরিয়েরে হদ্দে, দুনিয়ার মানব, আঁর হাবিবে যিন হইয়্যে ইন মনজাক্কা হইয়্যে দে নয়, আঁর হাবিবে যিন হয় ইন বেগ্গুন আঁই হোয়া বাইলে হোয়্যে দে। সুবহানাল্লাহ। আল্লার নবীত্তু হনঅ এক্কান মসলা ফুছ গইত্তো যাইলে আল্লার নবী আসমানর উজু চাই থাকে বলে। হন্নে আইয়্যে ইবান? জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়্যের কি ন আইয়্যের? জিবরিল আলাইহিস সালাতু ওয়াস সালাম আল্লার নবী অর মিক্কা চাইলে মাত্র বলে আল্লার ইক্কা চাই থাকে, আল্লাহ, অনর হাবিব আঁর ইক্কা চাই থাকে দে, অনে আঁরে কিছু হইয়রে দুনিয়াত ফাটঅ না। محمد هرگز نگفت تا نگفت جبرائیل، محمد هرگز نگفت تا نگفت جبرائیل، جبرائیل هرگز نگفت تا نگفت کردگار۔ لا إله، জোরে জোরে لا إله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। সময় আনত জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে যদি আল্লার নবীরে অর্ডার গরে, আল্লায় ইয়ান হইতে হইয়্যে, ইয়ান হইলে হঅ দে। এ নবী, আঁরার ইয়াত ফাটাইয়্যে দে আল্লায়ে, قد جاءكم الرسول بالحق। আল্লাহ হদ্দে, আঁই সত্যবাদী একজন নবী তোঁয়ারার হাঁছে ফোঁছাইয়্যি। فآمنوا, তোঁয়ারা এক্কা ইবারে বিশ্বাস গর, ইবার উঅরে ইমান আন। কেনে ফাইল্লে? خيرا لكم। যদি তোঁয়ারা ইমান আনো দে অইলে তোঁয়ারাল্লাই বেহেতর। আঁরা ইমান আইনলে নবীর বেহেতর ন হঅ। فآمنوا خيرا لكم। এন হইয়্যে দে, له ন হঅ। তইলে ইমান আনিলে, আঁরা নবীরে মানিলে লাভ আঁরার অইবো দে, ন মানিলে ক্ষতি আঁরার অইবো দে, ঠিক কি না হন না? কুরআনর আয়াত আর উগ্গুয়ার মাঝে আল্লাহ ডাক দের, وقل الحق من ربكم فمن شاء فليؤمن ومن شاء فليكفر। আল্লাহ হদ্দে, নবী তুঁই এক্কা জানাই দঅ, যারা ইমান আইনলে আনক, ইমান ন আইনলে ন আনক, তোঁয়াত্তু টেনশন গরিবার হনঅ হতা নয়। ইমান আইন্নে দে অইলে, তোঁয়ারে মাইন্নে দে অইলে, ইতারা জন্নতর মালিক, তোঁয়ারে ন মানে দে অইলে, ইতারা জাহান্নামর মালিক। নাউজুবিল্লাহ। তইলে আঁরা দিন আল্লার এবাদত গরিবল্লাই, আল্লার সন্তুষ্টি হাসিল গরিবল্লাই, আল্লাহরে রাজি রাখিবল্লাই মাঝখানত্তুন দেকচি ব্যবহার গরা ফরিবো দে হারে? নবীরে। নবীরে যদি ব্যবহার ন গরি, যেতে কিচ্ছু এবাদত গরি না কেন, ইনো আল্লাহর দরবারর মাঝে কি ন অইবো? কি ন অইবো? আজিয়া শুক্রবারে সুন্নত ফইজ্জে আছে না? আইবো দে একেবারে খুতবার টাইমত সালাম ফিরাই মাত্তর লইয়েরে যাগই দে জুতা। তইলে কি ফইজ্জে হন বে? ইয়ান ঘরত যাইয়েরে ফুছার গরি আ ফরিবো আল্লাহ। ফরজ ফইজ্জে দে ইয়ান হনো আইয়া? কি ফইজ্জে? সুন্নত ফইজ্জে না হনো? ফরজ ফইজ্জে মানি ইয়া সইল হডে ঢালি দিয়ে দিয়া? ওইনত ঢালি দিয়ে দে। সুন্নত ফইজ্জে মানি সইলিন হডে দিয়ে দে? দেকচিত দিলে অইবো নাকি ঢালি দিলে অইবো? ইয়ান তো বুঝো ন তাইয়ে বন্দা। আঁই অনে নমাজ ফইত্তো আইলে সুন্নত কেনে ফরিবার লাই ন চাই? আঁই অনর শরীরর মাঝে নবীর সুন্নত কেনে আনি ন ফারির? এডে যেতে কিচ্ছু আল্লাহর ফরজ আদায় গরি না কেন, সুন্নত ন তাইলে আল্লাহর দরবারত হনোদিন কবুল ন অইবো। হনোদিন কবুল ন অইবো। আল্লাহর নবীর সুন্নত ছাড়া কবরত গেলে এডে কবরর মাঝে এন হদ্দে নিয়া, "من هذا الرجل الذي بعث فيكم؟" ইবা হন হস ইয়া, তোঁয়ারার হাঁছে আঁই ফাটাইলাম দে ইবা হন? এন হইলে আঁরা নবীরে ন দেখিলেও, বাইতুল্লাহরে হনিকিয়ে ন দেখে, তবে এহন মোবাইলর মাঝে দেখিলে মতো চিনিবো কি ন চিনিবো? বাইতুল্লাহত্তু আরো হাজার কোটি গুণা দামি ইবা হন? নবী মুহাম্মদ। এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা আনি যেত্তে দেহাইবো, "من هذا الرجل الذي بعث فيكم؟" ইবা হন হস আই, যিবা তোঁয়ারার হাঁছে আঁই ফাটাইয়ি। যেতারা নবীর সুন্নত ন মানে, নবীর অনুসরণ ন গরে, ইতারা হনোদিন আল্লাহর দরবারর মাঝে জোয়াব দি ফাইত্তো নয়। এতল্লাই শুক্রবার আতিমিক্কা নমাজ ফইত্তো আইলেও সুন্নত ন ফইলে ন ফরো, হনো অসুবিধা নাই। নবীর অসুবিধা নাই দে, আঁরার অসুবিধা নাই দে। নবীর অসুবিধা নাই দে, আঁরার অসুবিধা আছে। মরিলে খবর আছে কিন্তু। এতল্লাই এবাদত গইত্তে হারে লাইবো? নবীরে লাইবো। নবীরে লাইবো মানি নবীয়ে 23 বছর জিন্দেগি যেভাবে হাডি গিয়ে, ইন আঁই অনর ভিতরে আইবো। আল্লাহর নবীয়ে হানা হাইবার সময় যে কেনগরি হাইবো দেহাই দিয়ে কি ন দে? বিয়া গরিবার সময় যে কেনগরি গরিবো দেহাই দিয়ে কি ন দে? কাওয়ালি আনিয়রে 7 দিন ফইজ্জন্ত সুন্দর গরি নাচ গান গরো। ইন হইয়ে দে না, কুরআনর হন আয়াতত হইয়ে দে না? হ্যাঁ? উগ্গুয়া ফুয়া খতনা গরাইবার সত, উগ্গুয়া মাইয়াফুয়া বিয়া দিবার সত, উগ্গুয়া মাইয়া হান ছেড়াইবার সময় যে এত নাচ গান, এত অনুষ্ঠান গইত্তো লাইগ্গন দে নবীয়ে দেহাই দিয়ে দে না? নয় বন্দা, যদি নবীর সুন্নত অইলেও, নবীর নিয়ম যদি ন অয় দে অইলে হনোদিন সুন্নত আদায় ন অইবো। এন্দিল্লা মাইনষত্তুন ফুয়াইন সুয়াইন অইবো, দ্বীনে বাফরে গেইট টাইন্না মারি বৃদ্ধাশ্রমত ফোঁছাই দিবো, ঠিক কি না? এতল্লাই আঁরার নিয়ম মান নবীর অনুসরণ ন দে তল্লাই আঁরার ফত্তি হাজে হাজে আইয়েরে আঘাত দে। আঁরা নমাজ ফইজ্জুম দে এডে নবীর সুন্নত লাইবো, صلوا كما رأيتموني أصلي। নমাজ আদায় গরন ইয়ান ফরজ, ঠিক আছে, কিন্তু নিয়ম যিয়ান আছে ইয়ান নবীর লন না ইয়ানও ফরজ। সাহাবি উগ্গুয়া আই নমাজ ফইজ্জে, আল্লাহর নবী দেইক্কে, হদ্দে, "তুঁই হডে যর গই?" "নমাজ ফরি যার গই দেরি।" "হ্যাঁ, নমাজ তো ফইজ্জো, যার গই দেরি।" আল্লাহর নবী হদ্দে, "নমাজ আবার ফরো।" হদ্দে, "এহন নমাজ ফইল্লাম।" আবার ফইজ্জে তো, আবার ফরি যার গই। আল্লাহর নবী হদ্দে, "কি যর গই গিয়া?" হদ্দে, "নমাজ ফইল্লাম, যার গই দেরি।" নবী হদ্দে, "না, নমাজ ন ফরো, তুঁই নমাজ আবার আদায় গরো।" একে একে তিনবার ফইজ্জন্ত নমাজ আদায় গরাই, নমাজ ফরাই বাদে আল্লাহর নবী হদ্দে, "তুমার নমাজ ন অইয়ে, صلوا كما رأيتموني أصلي, আঁই যেভাবে শিক্ষা দিই, সেভাবে যদি তুঁই নমাজ আদায় গইজ্জো দে অইলে তই তুমার নমাজ অইবো দে। বাদ বাকি তুমার মন যাক্কা নমাজ ফইল্লে নমাজ অইতো নয়, মন যাক্কা ব্যবসা গইল্লে ব্যবসা অইতো নয়, মন যাক্কা দোয়ান গইল্লে দোয়ান অইতো নয়, মন যাক্কা চলাফিরা গইল্লে চলাফিরা অইতো নয়। ইন বেগ্গুলুন হার অনুসরণ লাইবো, হার অনুসরণ লাইবো?" واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں دور نبوت کی بشارت۔ ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک قد آقا کا تکلم۔ یاسین سے مولا نے کبھی اس کو پکارا، حامیم کبھی، حامیم کبھی یاسین طہٰ اس سے پکارا۔ আল্লার নবীরে আল্লাহ তাবারক ওয়া তাআলা হত সম্মান গরি গরি, হত কেনে ইয়াসিন, কেনে ত্বাহা, ইন বেগ্গুন নবীর নাম। ইন বেগ্গুন দি দিয়োরে আল্লার নবীরে ডাইক্কে দে, আল্লাহ তাবারক ওয়া তাআলা নবীরে দামি বানাইয়ে দে। আঁই অনত্তুন ইমান আনিয়োরে নবীরে দামি বানানো ফরিবো। আঁই অনত্তুন এই আল্লার নবীর এত্তেবা গরিয়োরে আল্লার নবীরে দামি বানানো ফরিবো। আঁরা নবীর এত্তেবা গইজ্জি মানি দামি হারে অই, হনে অইয়ে দিয়া? আঁই অইয়ি দে দামি। দামি আঁই অইলাম দে। আঁই চেয়ারম্যানর ফোঁয়াত্তে ঘুরিলে আঁই দামি বইন্যুম দে। চেয়ারম্যান তো চেয়ারম্যান। কিন্তু ইবা তো ইলেকশন গরি চেয়ারম্যান অইয়ে দে। কিন্তু নবী ইলেকশন গরি অইয়ে দে নাকি সিলেকশন গরি অইয়ে দে? সিলেকশন এদ্দে ইলেকশন চিনন না? সিলেকশন মানে ইবা আল্লাহ পাকে মোহর মারি দে ফেলাইয়ে দে। ইবারে কিয়ে লাড়িত ফাইত্তো নয়। ইলেকশন মানে মানুষ অলে বানাইয়ে দে, হাইল্লা বিন্না লাইত্তাই দুঁরাই দি ফেলি ফারিবো, 17 বছর দুঁরাইয়ে, বছর বাদে যেন দুঁরাইয়ে এইল্লা দুঁরাই দি ফেলি ফারে। হনো অসুবিধা নাই, কিয়া? ইবা ইলেকশনর মাধ্যমে অইয়ে দে তো। আল্লার নবী কি ইলেকশনর মাধ্যমে বেগ্গুনর ভোট লই অইয়ে দে নাকি আল্লাহ বানাই দিয়ে দে? এ হতাল্লাই আঁরা বেগ্গুনে যদি আল্লার লই সম্পর্ক গইত্তো চাই, আঁরাত্তিন এত্তেবাগান হাল্লা আইবো? নবীল্লা আইবো। নবীয়ে কি কি হইয়্যিন বেগ্গুনত্তুন আঁরা ফত্তিগুত্তুন লইয়োরে জানা ফরিবো। এডে নবী 1 নম্বর মগ্গো হাদিস শরীফ বয়ান গরের, "من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة." নবীয়ে হদ্দে, বন্দা, দিনর, দিনি উঁডর মাজর হালি জাগা ইয়ানর এক্কে হেফাজত গরো, দিনি রানর মাজর হালি জাগা ইয়ানর এক্কে হেফাজত গরো। জন্নতত যাইবাল্লাই আঁই নবীয়ে তোঁয়ারাল্লাই জন্নতর দরজাত বই থাইক্কুম। সুবহানাল্লাহ। কি কি হেফাজত গরো? দিনর উঁডর মাজর হালি জাগা। প্লাস্টার লাগাইতে হদ্দে না? নয়। এডে ইয়ানত্তিন হাইতেও চিন্তা গরা ফরিবো। ইয়ানত্তুন বাইর গইত্তেও চিন্তা গরা ফরিবো। ইয়ানর মাজে দুয়া অপশন আছে। হা, আবার কি? নেলা। হ্যাঁ। নেলিবো দে ইবা কি নেলের? ما يلفظ من قول إلا لديه رقيب عتيد. আল্লাহ হদ্দে, জুবানত্তুন বাইরর মানি এক এক এটম বোম বাইরর দে, ইন লেক্কা অই যার গই। এহন হইত ন ফারির দে, কিয়ামতর ময়দানত বাইর অইয়ে দে শব্দ ইন কি কি বাইর অইয়ে, ইন বেগ্গুনর ইতিহাস দেখিলে আফসোসত ফরি যাইয়ুম গই। এতল্লাই বাইর গইত্তেও চিন্তা গরা ফরিবো, আবার ভিতরে ঢুকাইতেও চিন্তা গরা ফরিবো কি ন ফরিবো? ভিতরে ঢুকাইতে ইন অইলে হাইদ্য। হাইদ্য ইন কেনগরি ঢুকাইদ্দে? ইন কি হনিকিয়ত্তুন মারি হাইর, নাকি ধরি হাইর, নাকি হারাম হাইর, নাকি গাঁজা হাইর, নাকি বিড়ি টানির? ইন ফত্তি এক্কান চিন্তা গরা ফরিবো। নেলাদ্দে ইন কি আরেকজনর সমালোচনা গরির, আরেকজনর বিপক্ষে হতা হইর, ইন চিন্তা গরা ফরিবো। এমনে হতা হইত ফারে ফাল্লা, কিন্তু ইন ধরিবল্লা এক্কান সময় আইয়ের কি ন আইয়ের? আইয়ে। এ হতাল্লাই নবীয়ে হদ্দে, সর্বপ্রথম জুবানানর হেফাজত গরো। জুবানর হেফাজত গরিলে গোটা পৃথিবী আঁই অনল্লাই চলিতে আসান অই যাইবোই। জুবান ইয়ান লই পৃথিবীগান চলেদ্দে, জুবান ইয়ান লই পৃথিবী পরিচিত অদ্দে। এই জুবানান যদি হেফাজত ন গরে দে অয়, তইলে জুবান ইয়ানর দ্বারা কিয়ামতর ময়দানত জাহান্নাম ভোগ গরিবল্লাই আঁই অনত্তুন রেডি অই থাআ ফরিবো, নাউজুবিল্লাহ। জাহান্নাম ভোগ গরা ফরিবো। এতল্লাই আল্লার লই সম্পর্ক রাকিবল্লা চাইলে হতা নিয়ম ইন হার লাগেদ্দে? নবীর নিয়ম। নবীর নিয়ম ইয়ান মানা কা ফরে? আর নবী আঁরাল্লা ন গরে দে কি আছে ইয়ান হইত ফারন না? আল্লার নবীর এন্তেকালর সময় জিবরিল আলাইহিস সালাতু ওয়াস সালাম দিয়ান অপশন লইয়েরে আইস্যে। 1 নম্বরত, অনত্তুন দুনিয়াত থাইবল্লাই মনে চাইলে থাইত ফারিবান। আর আল্লার লই দিদার অইতো চন দে অইলে যাইত ফারিবান। দুনিয়ার পৃথিবীর মাঝে মলকুল মউতে হনকিয়ত্তুন অনুমতি ন লো, উগ্গুয়া ব্যক্তিত্তুন অনুমতি লইয়ে দে ইবা হন? আল্লার নবীরে হদ্দে, অনে কি থাইবান নাকি যাইবান গই? যন দে অইলেও যাইত ফারিবান, থাইতো চাইলেও থাইত ফারিবান। 10 লক্ষ বছর যদি হায়াত লাগে, অনরে আল্লাহ দিবল্লাই রেডি আছে, থাকন, হনো অসুবিধা নাই। কিন্তু অবশ্যই মরা ফরিবো, ইয়ান খেয়াল গইজ্জন। দ্বিতীয় নম্বরর মাঝে অনে মরনর ফরে আল্লাহ বলে অনরে আসমানর মাঝে লই যাইবো, এই দুনিয়ার মাঝে ন রাকিবো। হওয়ান অপশন দাহার? দিয়ান। এহন আল্লার নবী জিবরিল আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, জিবরিল, অনে আল্লারে যাইয়েরে হইবান দে, আঁত্তুন দুনিয়াত থাইবল্লাই মনে ন হর, যাইয়ুম বুলি হইয়ো। কিয়া দুনিয়াত থাকিলে সরাসরি মালিক লইয়েরে দিদার অই ন ফাইজ্জুম, মৃত্যুর ফরে তো ডাইরেক্ট হার লইয়েরে দিদার অইয়ুম, হঅ না? হযরত খুবাইব রাদিয়াল্লাহু তাআলা আনহুরে যেত্তর মাঝে আবু সুফিয়ানর দলে ধরিয়েরে হর, হদ্দে তোঁয়ারে উগ্গুয়া শব্দ হইলে, আল্লার নবীরে তুঁই ইয়ত বইয়েরে যদি উগ্গুয়া শব্দ গালালি গর, তইলে তোঁয়ারে ছাড়ি দি ফেলাইয়ুম, যদি গালালি ন গর তইলে তোঁয়ারে মারি ফেলাইয়ুম। উগ্গুয়া শব্দ হদ্দে রিয়া। তইলে তুঁই যদি নবীরে উগ্গুয়া শব্দ গালালি গর, ছাড়ি দি ফেলাইলাম। যদি শব্দ ইবা ন হঅ তইলে তোঁয়ারে কি গরি ফেলাইয়ুম? মারি ফেলাইয়ুম। সময়আনত হযরত খুবাইব রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও আবু সুফিয়ান, তুই কি হস? আঁই নবী মুহাম্মদরে গালালি গইজ্জুম ইয়ান তো দূরর হতা। আঁই যদি মক্কার জমিনত থাকার অবস্থাত যদি নবী মুহাম্মদে মদিনার জমিনর মাঝে উগ্গুয়া কেঁডা ফুইট্টে হইলে, আঁই খুবাইবর হানর মাঝে যদি আইস্যে দে অইলে, আঁই খুবাইবে বরদাশত গরি ন ফাইজ্জুম দে ইয়ান হইত ফারন নে? নবীরে গালালি গরা হদ্দে ইয়ান তুই হুঁত্তু শিইক্কস উডু? আঁরে তুই ছাড়ি দিলেও লাভ, নবীরে লত ফাইয়ুম। মরি গেলে আরো বেশি লাভ, নবীরে বানাইয়া মালিকরে লত ফাইয়ুম। সুবহানাল্লাহ। ولست أبالي حين أقتل مسلما، ولست أبالي حين أقتل مسلما، على أي شق كان لله مصرعي، وذلك في ذات الإله وإن يشأ يبارك على أوصال شلو ممزع। সাহাবায়ে কেরাম অক্কলর অপশন হন সুন্দর দেহন না? দুনিয়াত বাঁচিলে হারে লত ফার? নবীরে লত ফার। হঅ না, হারে লত ফার? নবী অলল্লা ফাগল অইবো ইতারা। আঁরা নবীর হতা ফুনিলে এমনে জুবানত্তু একরার গরি দি, বাদ বাকি শরীরত্তু বাইর গরি দি। আব্দুল্লাহ বিন আব্দুর রব একজন সাহাবী বাগানর মাঝে হাজ গরের, আল্লার নবীর মৃত্যু অই গিয়ে দে। তই সাহাবী আর উগ্গুয়া আল্লার নবী মৃত্যু অইয়ে দে ইয়ান দেকি হানি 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 যার গই। যাইতে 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 রোডর হাঁছার মাঝে খেজুর বাগানর গুইজ্জাত আব্দুল্লাহ বিন আব্দুর রব, এই সাহাবী ইবা হাজ গরেদ্দে দেইক্কে। বন্ধুয়ে ডাক মারি হদ্দে, ও ভাই, অনে এডে হাজ গইত্তো লাইগ্গন দে, আজিয়া দুনিয়ার খবর কিচ্ছু জানন নে? ইবা ফুছ গরেদ্দে, ভাই, কি খবর এক্কা হঅ না। হদ্দে, ও ভাই, অনে এডে হাজ গইল্লে ন অইবো, নবী মুহাম্মদ দুনিয়াত্তুন বিদায় লই গিয়ে দে ন না। এ হতা হইয়ে দে শুধুমাত্র, আর হনো হতা ন হয়। আব্দুল্লাহ বিন আব্দুর রব সময়আনত আল্লার মিক্কা আত দিনিয়ান তুলি আল্লারে হদ্দে, মালিক, যে চোগে চাই চাইয়েরে নবী মুহাম্মদর চেহারা চাই ফেট ভরাইতাম, এ মুহাম্মদ যদি দুনিয়াত্তুন ফুরাই গিয়ে দে অইলে, আল্লার কসম গরি হইদ্দে, অনরে সাক্ষী গরি হইদ্দে, দুনিয়াত্তুন মৃত্যু অওয়া ফইজ্জন্ত চোগিনর পাওয়ার আঁই আর ন চাই। যেতদিন নবীরে দেখিত ন ফারি, এতদিন আঁই দুনিয়া ইয়ানর মাঝে আঁধা বনিয়রে চইলতো চাই। আব্দুল্লাহ বিন আব্দুর রব সাহাবী ইবা এদ্দুরর মাঝে আঁধা অই গিয়ে, দুনিয়াত্তুন যা ফইজ্জন্ত চোগে আর ন দেকে, আল্লারে হইয়ে দে, আল্লাহ, যেতদিন ফইজ্জন্ত নবীর চেহারা ন দেখিয়ুম, এতদিন ফইজ্জন্ত আঁরে চোগর পাওয়ার ন দিয়ো। চিন্তা গরি চঅ, আজিয়া আঁরার চোগর পাওয়ার যার গই দে মোবাইলর মাঝে গেম খেলাই খেলাই, ঠিক কিনা? ডঁর গরি মাতন না। হায়রে মুসলমান, আজিয়া ছক্কা খেলাই খেলাই, জুয়া খেলাই খেলাই, গেম খেলাই খেলাই, তাস খেলাই খেলাই, ওরা আজিয়া ক্যারাম খেলাই খেলাই আঁরার চোগর পাওয়ার লই যার গই দে। কিন্তু চোগর পাওয়ার ইন জুয়া খেলাইয়েরে, গেম খেলাইয়েরে লই দিবল্লাই আল্লার মাঝে হইয়ে দে নয়। এ চোগ ইনর দ্বারা কিয়ামতর ময়দানত আঁই অনত্তুন জন্নত বা জাহান্নাম ভোগ গরা ফরিবো, ঠিক কিনা হন না? এতল্লাই সাহাবায়ে কেরাম অক্কলত্তুন নবীল্লাই এত মুহাব্বত, এত ভালোবাসা আইস্যিল। এ সাহাবায়ে কেরাম অল আজিয়া নবীর মুহাব্বত ভালোবাসা লইয়রে আজিয়া এভাবে মজবুত আইস্যিল দে এতল্লাই। যেদুন সাহাবায়ে কেরাম অল আছে বেগ্গুনরে দুনিয়াত্তুন যাইবার আগে আল্লাহ জন্নতর ফয়সালা গরি দি ফেলাইয়ে, আলহামদুলিল্লাহ। কিয়র ফয়সালা? জন্নতর ফয়সালা। হনো সাহাবী জাহান্নামত ন যাইবো, বেগ্গুন জন্নতর ফয়সালা। দুনিয়াত্তুন যাইবার আগে ফয়সালা গরি দিয়ে। কিয়া? নবীর ফল আইস্যিল ইতারা। আল্লার নবীর বাতর বাড়ির মাঝে হানা আইত ন ফারে, ফেট হালি। নবীর ইয়ত গিয়ে সোহবতত বইস্যে, ফেট ভরি গিয়ে। আল্লার নবী ইশারা গইজ্জে, এহন যঅ গই যুদ্ধত, গিয়ে। আঁরা নবীর ওয়ারিসিন যিন আলেম উলামা অল আছে, ইতারারে যেতদিন বাঁশ দি ন ফারে, এতদিন ফেট ন ভরে দে বউত মানুষ আছে। ইয়া তো বাঁশ দে দে নয়, ইয়ার আগে বাঁশ দিতো দে, এহন রড দে দে বলে ডাইরেক্ট। আলেম উলামা অলর ফিছনে যেতদিন রড দি ন ফারে, হেতদিন বউত মানুষ অলত্তুন ফেটত ভাত ফইজ্জন্ত ন চা। এদিন একবার উখিয়ার মাঝে, উখিয়া 3-4 দিন আগিয়া, একজন মাদ্রাসার প্রধান শিক্ষকরে একজন মাদ্রাসার কমিটিয়ে মাইজ্জে দে। চিন্তা গরি চঅ। ও আলেম হদ্দে ইবা হার জাগাত ইয়ান হইত ফারন না? হার জাগা? একজন আলেমরে হনিকিয়ে রহমতর নজরে চাইয়ে, আল্লাহর নবীর নবী হিসাবে যদি হনিকিয়ে চেহারার উজু চাইয়ে দে অয়, নবীরে চাইয়ন ফান, অনে সওয়াব ফাইবান। আলহামদুলিল্লাহ। এন্দিল্লা জিন্দেগি সাহাবায়ে কেরাম অক্কলে গরি গিয়ে দে, আল্লাহ তারারে দুনিয়াত্তুন যাইবার আগে কিয়র ফয়সালা গরি দিয়ে দে? জন্নতর ফয়সালা গরি দিয়ে দে। তো আল্লাহর নবী হদ্দে, ও জিবরিল, ও ভাই, আল্লাহরে হইবান দে, আঁই এহন যাইয়ুম গই। আঁত্তু এডে দুনিয়াত থাইবল্লা মনে ন হর। এন্দিল্লা হনো মানুষ আছে না দুনিয়াত থাইবল্লা মনে ন হর দে, আত তুলি ফারিবান না? যেত বুড়া অয়, তত হইক্কে চা দে। 1 বছর গিয়ে দে, ইয়া, বন্ধুরে বন্ধুরে হদে হদে 1 বছর ব্যবসা এক্কান জুইত মিক্কা ধরিত্তে উড়া। এই ইয়ার আগে বেকুব আছিলাম দে। ইয়া খুব জুইত গিয়ে গই। দুনিয়াদারি ছিড়িত্ত এহন আর মাইনষে ঠকাই ন ফারিবো। তে মনে গরদ্দে বছর উগ্গুয়া গিয়ই, আর উগ্গুয়া আইস্যে তে সফল অইয়ে। বছর উগ্গুয়া গিয়ই মানি নিজর জীবনত্তুন যে 1 বছর গিয়ই, কবর লইয়েরে 1 বছর দূরে আছিল ইয়ান যে কবরে ঢাকা গিয়ই, ইয়ান হনিকিয়ে চিন্তা ন গরে, গরে না? قدم سوی مرگاٹ، نظر سوی دنیا، যাদ্দে কবরর উজু চাই থাইক্কে দে হইক্কা? ন চায়? جدھر جا رہا ہو، ادھر تو ہے تو ہے۔ যইক্কা যক না কেন চাদ্দে হইক্কা? দুনিয়ার ইক্কা। আল্লাহর নবী হদ্দে, ও ভাই জিবরিল, আল্লাহরে হইবান দে, আঁই দুনিয়াত্তুন যাইবল্লা চাই, আল্লাহর লই দিদার অইবল্লা চাই। কিন্তু অনর এক্কান শরত আছে, আঁই দুনিয়া ইয়ানত্তিন আঁই আসমানত ন যাইয়ুম। জিবরিলে হদ্দে, কেন হন অনে? ঈসা আলাইহিস সালাতু ওয়াস সালাম আসমানত, মুসা আলাইহিস সালাতু ওয়াস সালাম আসমানত, ইদ্রিস আলাইহিস সালাতু ওয়াস সালাম আসমানত, শীষ আলাইহিস সালাতু ওয়াস সালাম আসমানত, এন্দিল্লা আদম আলাইহিস সালাতু ওয়াস সালাম আসমানত। ইন বেগ্গুনত্তু আরো আঁরার নবী বড় নে ছোড? ইয়ান গত্তু যাই ফুসার গরি আ ফরিবো আল্লাহ। বড় নে ছোড? আর একটু বড় গরি হঅ না, বড় অইলে বড় গরি হইবো দে না। আঁরার নবী বড় নে দুনিয়ার পৃথিবীর নবী অলর ভিতরে অইন্য নবী অল বড়? আঁরার নবী বড়। সাইয়্যিদুল কাউনাইন খাতমুল মুরসালিন। সাইয়্যিদুল কাউনাইন খাতমুল মুরসালিন। আখের আমদে বুয়দে ফখরুল আউয়ালিন। নবী অলর নবী ইবা হন? মুহাম্মদ। রসুল অলর রসুল ইবা হন? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে এদুন নবী রসুল অল আসমানত গিয়ই দে দেখনর ফরেও, অনে কা আসমানত ন যাইতান, অনে কা জমিনত থাকিতান, জমিনত ন থাকিয়ন? এ হতা হইয়রে আল্লাহর নবীরে যেত্তত হইয়ে, আল্লাহর নবী হদ্দে সময়য়ানত, হদ্দে না, আঁই জমিনত্তুন আসমানত ন যাইয়ুম দে, কিয়ল্লা হই ফারনে? কিয়ল্লা সইয়া? আল্লাহর নবী জমিনত থাকি গিয়ই দে, আসমানত ন যাদে, শুধুমাত্র উম্মত অলরে রহম গরি। সুবহানাল্লাহ। হারে রহম গরিয়রে? আঁর আল্লাহ 1400 বছর আগে আল্লাহর নবী আসমানত ন যাই, মদিনা শরীফর জমিনত থাকি। হজ গইত্তো যাইলে আল্লাহর নবীর কবর জিয়ারত গরা ফরেদ্দে না? আল্লাহু আকবার। অইন্য হনো নবী অলর কবর জিয়ারত গরা ফরেদ্দে আছে না? নাই। তারা বেগ্গুন আসমানত গিয়ে দে। তা আঁরার নবী তারাত্তু ছোড অই গেইয়ে নি, জমিনত ফরি থাইক্কে দে? না। আঁরার নবী বড় অনর ফরেও জমিনত থাইক্কে দে একমাত্র কিয়ল্লাই? উম্মত অলর হারনে। এ উম্মত অল আজিয়া দুনিয়াত বই বইয়রে নবীর সিনা মুবারক মাঝে সেল মারদ্দে, দাড়ি চাঁচি ফেলদ্দে উডাই। শরম ন লাগে, মেডিসিন গুলি গই ন ফারন নে? موتوا قبل أن تموتوا। নবীয়ে হদ্দে মরিবার আগে এক্কা মরি চাছ না, মেডির মাঝে ঢুকি চাছ না। কেনগরি ইনসান অইয়রে ফরিচয় দিবল্লাই মনে হঅ? যদি মুসলমান হিসাবে ফরিচয় দিবল্লাই মনে চা, আল্লাহর দরবারর মাঝে একজন গোলাম হিসাবে ফরিচয় দিবল্লাই মনে হঅ, মাথা লতি ফা ফইয্যন্ত কবরত যাইবো দে, এর ভিতরে এক্কান সুন্নত আছে, ইয়ানর নাম অইলদে দাড়ি, ঠিক কিনা? ডঁর গরি মাতন না। আর হনো সুন্নত যাইবো দে আছে না? হিন্দিল্লা দাড়িগান ফইয্যন্ত আঁরা রাখিবল্লা তৈয়ার নাই। সুন্দর দেহাদ্দে, বউঅরে হোস্যা হইবল্লা বল্লা। হোস্যা হইবল্লা রাখিলে দাত্তিন এক্কা ঝারি ফেলো না, দুধর হই ফারে বা? ইয়ান তো হনিক্কা ন গরিবো না? হ্যাঁ? দাওয়াত দিলে গুস্ত হাই ন ফারিবো, আড্ডি হাই ন ফারিবো, দতলা বল্লা। আল্লাহর নবী হদ্দে, আঁই উঅরে ন যাইয়ুম দে কিয়ল্লা হই ফারস নে? আল্লাহ তাবারক ওয়া তাআলা যেদুন নবী রসুলরে উঅরে নিয়ই, বেগ্গুনরে আল্লাহ নবী রসুল লই যনর ফরে উম্মত অলে আল্লাহর নাফরমানি গইল্লে মতর আসমানি বলা দিয়রে তারারে দুনিয়াত্তুন ধ্বংস গরি ফেলাইয়ে। এহন আঁই যেত্তর মাঝে আসমানত যাইয়ুম গই, আঁর অদুন টুটা ফুটা উম্মত অল আছে দে ওয়া। ইতারা কিছু গুনাহ গরি ফেলাইবো, যে হারনে আল্লাহ গুস্সা গরি ইতারার উঅরে আসমানি গজব দি দুনিয়াত্তুন ধ্বংস গরি ফেলাইবো। এ হতাল্লা আঁই নবী মুহাম্মদ আসমানত যাইতাম নয়, আঁই জমিনত থাকিলে জমিন ইয়ানত আল্লায় আজাব দিতে একটু চিন্তা ভাবনা ন গরিবো না, আঁর হাবিব তো জমিনর মাঝে আছে। এ হতা হইয়রে আঁর উম্মত অলরে আল্লাহ হেফাজত গরিবো। এতল্লা জিবরিল, আঁই আসমানত যাইতাম নয়, আঁই জমিনত থাই যাইয়ুম। সুবহানাল্লাহ। اے نام محمد صل علی، সুবহানাল্লাহ। নয় তো শোনা। اے نام محمد صل علی، সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। دیں جس نے ہمارے دل کو جلا، সুবহানাল্লাহ। আরো আওয়াজ দি ফরা ফরিবো তো। সুবহানাল্লাহ, সুবহানাল্লাহ। اے نام محمد صل علی، সুবহানাল্লাহ, সুবহানাল্লাহ। قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد صل علی، সুবহানাল্লাহ। اے نام محمد صل علی۔ دیں جس نے ہمارے دل کو جلا، سبحان اللہ۔ معراج کی شب معلوم ہوا عالم کو تیری رفعت کا پتہ، ہے قدموں کے نیچے عرش و الہ۔ সুবহান আল্লাহ, সুবহান আল্লাহ। ইন এক এক বইতর মাঝে কেনকে হতা হইয়ে হই ফারে না? আল্লাহর আরশ ফইজ্জন্ত আল্লাহর নবীর জুতা মুবারকর নিচে হঅদ্দে। তো সুবহানাল্লাহ ন হঅদ্দে না? আল্লাহর আরশ মুবারক ইয়ান আল্লাহর নবীর জুতার নিচে। আল্লাহর নবী যত নিয়ত গিয়ে জুতা লইয়রে আইজো গই। মুসা আলাইহিস সালাতু ওয়াস সালাম এন্ডে জুতা লইয়রে কিয়ত উডি ন ফারে, কুহে তৌরত উডি ন ফারে। فاخلع نعليك إنك بالوادي المقدس طوى। জুতা খুলিয়রে কুহে তৌরত আইয়ো। নবীরে হঅদ্দে নয়, জুতা লইয়রে আরশো মাল্লাত আইয়ো। সুবহানাল্লাহ। معراج کی شب معلوم ہوا عالم کو تیری رفعت کا پتہ، ہے قدموں کے نیچے عرش و الہ۔ سبحان اللہ۔ دیں جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ ہم رات کو شب بھر سوتے ہیں، امت کے وہ غم میں روتے ہیں۔ কেন সুন্দর হতা সব। আঁরা রাইতে রাইত ঘুমত ফরি থাকি, আল্লাহর নবী রাইতে রাইত উম্মতল্লা হানাত থাকে। সুবহানাল্লাহ হঅ না। রাইতে রাইত উম্মতল্লা হান্দি দিবা হঅ। কেন নবী অবা দুনিয়াত্তু গিয়ে দে। এ নবী রাতিয়া উডিয়রে উম্মতল্লা হাইনতো দে। এতল্লাই আল্লাহর শায়ের অক্কলে কি হঅর? ہم رات کو شب بھر سوتے ہیں، امت کے وہ غم میں روتے ہیں۔ ہم جرم کریں وہ عفو عطا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد صل علی، سبحان اللہ، سبحان اللہ۔ ہے قول خدائے جن بشر، إنا أعطيناك الكوثر، ہے قول خدائے جن بشر، إنا أعطيناك الكوثر۔ رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ এ নবীর উম্মত আঁরা ইয়া। যে নবী গিল্লাই আরশর মাঝে জুতা লই যাইবার লাই রেডি। এ নবীর উম্মত আঁরা অই, আজিয়া আঁরার বাড়ির মাঝে, আঁরার ফ্যামিলির মাঝে, আঁরার ব্যবসার মাঝে নবীর অনুসরণ আনি ন ফারিদ্দি। নবীর জিন্দেগিগান আঁরা বদলাই ন ফারিদ্দি। ফারির নে? ন ফারির। ফত্যেক বাড়িয়ে বাড়িয়ে আঁরাত্তুন খেয়াল রাকা ফরিবো দে, দস্তরহানা বিছাইয়েরে হানা হার কি ন হার, চা ফরিবো কি ন ফরিবো? আঁরা ফত্যেকত্তুন ব্যবসার উজু খেয়াল রাকা ফরিবো দে, ব্যবসা ইয়ান নবীয়ে দেহাই দিয়ে কি না। চা ফরিবো কি ন ফরিবো? এ বন্দা, আঁই অনর মাথা লতি ফা ফইয্যন্ত নবীর কি সুন্নত আছে না, ইয়ান চা ফরিবো কি ন ফরিবো? ন চাইদ্দে অইলে নবীর ক্ষতি ন অইবো, আল্লার ক্ষতি ন অইবো। ন চাইদ্দে অইলে ক্ষতি অইবো they in হার? আঁরার। এ হতাল্লাই আঁরা তো একজন সফল মানুষ, যিয়ত যাই মাঝে আঁরা নিজরে নিজে হইদ্দে না, আঁত্তু আরা চালাক মানুষ, আঁত্তু আরা জুইত মানুষ আর কিয়ে নাই। বন্দা, জুইত অইবা দে হত্তে? যেদিন কুরআনি আমল তোঁয়ার ভিতরে আনি ফাইজ্জো দে, যেদিন নবীর জিন্দেগি তোঁয়ার ভিতরে ফিট গরি ফাইজ্জো দে, মনে গরিবান দে এদিন আঁই অনে সফল অইয়্যি, আলহামদুলিল্লাহ। আল্লার নবীর হাঁছে তিনজন সাহাবী আইস্যিল, নবীরে লন ন ফায়, আম্মা জান সিদ্দিকারে লত ফাইয়েরে হদ্দে, হদ্দে নবীর আখলাকর ব্যাপারে কিছু হঅন না আঁরারে। আম্মা জান আয়েশা সিদ্দিকা হদ্দে, আল্লার নবীর আখলাক অইলদে কুরআনে যেন হইয়্যে এন। সুবহানাল্লাহ হঅ না। এহন হইয়্যে দিয়া, قرآن اٹھا کر دیکھ ذرا، কুরআনর উজু চঅ, معلوم تجھے ہو جائے گا۔ কুরআন ফরি জাইল্লে আল্লার নবী কেনগরি জিন্দেগি গইজ্জে দে ইয়ান বুঝিত ফারিবান। কুরআন হডে ফরি জানিবো দে, গেম খেলাইলে ফরি জানিবো দে না। কুরআন ফইত্তে এডে ফুরকানিয়ত ফাটা ফরিবো। কুরআন ফইত্তে ফুয়াইনরে কুরআনি এলম হন্নে শিকে, ইয়ত ফোঁছাই দিয়া ফরিবো। ইয়া ন ফোঁছাতে মাসে 50 টিয়া দিয়া ফরিবো, আল্লাহ ন। এডে তো হইলে হন অইবো, বউত জাগা আছে দে আঁরারে অভিযোগ দে। হদ্দে হুজুর, এডে ফুয়াইন হুদুন, ইয়া মাসানিকত দে 8-10 জন ন আইয়্যে। কিয়ল্লাই? হদ্দে ইতারাত্তু বলে 2 মাস বাকি অইয়্যে দে, 100 টিয়া দিয়া ফরেদ্দে তল্লাই। কি শিখাদ্দে? ন মাতো। কুরআন শিকিবল্লাই 100 টিয়া, 500 টিয়া উজুত্তারারে দিয়রে শিকিবল্লাই সুযোগ অইয়্যে দে ইয়ান ন গরি, ফুয়াইন বেগ্গুনরে দোয়ানত বেসার দের, দোয়ান বেসার দের, বালু আঁড়ার দের, হংকর ফেডার দের, বোতল ফেডার দের, ফঁতে ফঁতে রোহিঙ্গার ফুয়াইন, ফঁতে ফঁতে দেহা যাদ্দে বাজি অল, কিয়ে বোতল ফেডার, কিয়ে ট্যাবলেট ফেডার, এন্দিলা কিয়ে হংকর ফেডার, অ বাজি অল, গুরা গুরা ফুয়াইন। এ সুন্দর জাগা, যে জাগার মাঝে লেকাফরা গরিবল্লাই সুযোগ, ইংরেজি ফইত্তো চাইলে ফরি ফারর, আরবি ফইত্তো চাইলে ফরি ফারর, বার্মিজ ফইত্তো চাইলে ফরি ফারর, যিন মনে হয় ইন গরিত ফারন দে অবস্থাত, হানা ফিনার হনো টেনশন নাই, উবা কি গরে, মনে হয় কিচ্ছু ন গরে, কিচ্ছু ন গইল্লে হনো টেনশন নাই, মাস ফুরাইলে কিলি আনিত ফারের। কেন ন মাতো ওরা? তইলে এন্দিল্লা অবস্থাত যদি আঁই অনে ফুয়াইনরে লেকাফরা ন গরাই, ফুয়াইনে কুরআন বুঝিবো নে? কুরআন ন বুঝেদ্দে অইলে আল্লার নবীয়ে কেনগরি জিন্দেগি গইজ্জে ইয়ান বুঝিত ফারিবো নে? ন ফারিবো। এ হতাল্লাই ফুয়াইন সুয়াইনদরে কুরআনর তালিম দঅ। কুরআনর তালিম দঅন্নান ফরজ, অইন্য তালিম দঅন্নান ফরজ নয়। কুরআন শিকাও ফরিবো, কুরআন ন শিকিলে নমাজ কেনগরি ফরিবো? নমাজ ফরি ফারিবো না? এবার ফুয়াইন সুয়াইনদরে যদি কুরআন শিক্ষা দঅন্নান ফরজ অয়, কুরআন ইন মা বাফত্তু জানা ফরিবো কি ন ফরিবো? মা বাফে কুরআনর মজা বুঝিবো দে হত্তে, যদি কুরআন মা বাফে ফরি জানে, ঠিক কি না? ডঁর গরি মাতন না। অ বাজি, খইস্যা ফুয়াইনদরে যদি নলা দেদ্দে অইলে, নলা ইবার মজা ফাইবো কি ন ফাইবো? কিয়া? চাবাই ফারেদ্দে তল্লাই। 85 বছর অইয়্যে দে ইবারে নলা লই যাই দঅন না, গুস্সা উডিবো না আশানি আইবো? উডা আতত্তু হাইবল্লাই জুইতে আর হনো রাস্তা ন ফদ্দে বল্লা, আল্লাহ আনাজ ফান গরি তুলিবল্লা না? কিয়া ইবা তো কি গরি ন ফারিবো? চাবাই ন ফারিবো। বুড়া মাইনষরে নলা দিলে যে নলার মজা ন ফায়, যে মা বাফে কুরআনর শিক্ষা ন জানে, কুরআনর ফরি ন জানে, এন্দিল্লা মা বাফত্তুন ফুয়াইন হনোদিন কুরআন শিকিবল্লাই ব্যবস্থা ন গরিবো। কিয়া? ইতারা নিজে কুরআনর মজা ন বুঝে, ফুয়াইন সুয়াইনদরে কুরআনর মজা বুঝাইবো নে? এতল্লাই ফুয়াইন সুয়াইনদরে কুরআনি এলম বানাইবার আগে, কুরআনর এলম শিক্ষা দিবার আগে মা বাফত্তুন কুরআনর প্রতি মুহাব্বত থাকা ফরিবো কি ন ফরিবো? মা বাফ যদি তিনিজন কুরআনর আইন মজিন চলে দে অইলে, জামাই বউ তিনিজনর মাঝখানে হনোদিন মুখালেফতি অইবো নে, দুশমনি অইবো নে, হন না? অইবো নে? কিয়া? জামাই লই বেয়াদবি গরিলে মাইয়াফুয়া ইবা দুনিয়াত্তুন যাইলেও জাহান্নাম যা ফরিবো দে ইয়ান আল্লার নবী হাদিস শরীফর মাঝে হইয়ে। এই জিনিসসান যদি তাঁই বই ফাক গরি গরি, বই চাই চাই যদি তাঁই যদি থাকে দে অইলে, হনোদিন মাইয়াফুয়া ইবা জামাই লইয়রে বেয়াদবি গরিবো না, হন না? গরিবো না? তুই ইবা ন গরের কিয়ল্লাই ফরি যাইন দে। ফরি যানা ন ফরিবো না? ফরি যানা যিয়ান আছে, ইয়ান আঁরা ব্যবস্থা গরি। মাইয়াফুয়াইনদরে নিজর বিবিয়াইনদরে নিজর জামাইয়ে ফন্না ফরাইলে অসুবিধা কি আছে? ফুয়াইনে মা বাফরে ফন্না ফরাইলে অসুবিধা কি আছে? সবচেয়ে বেশি বড় হক হন্নান হই ফারো না? এলাকার মানুষ অলর পরিচালনা গরন ইয়ান ন। আঁর হক অইলদে আঁর মায়ে সুরা কেরাত ফরি জানে কি না। জামাইর হক বউর উঅরে, বউত্তুন জামাইর উঅরে, বউত্তুন হোয়া ফরিবো, তুঁই 3 দিন ন যো, চিল্লাত ন যো। শুক্রবারে 12:30টায় বাইর অইয়রে 1টায় ঘরত আই যোগই, হডে যো তুঁই? হদে কেন হতে মসজিদে দিরি। তইলে ঢাকাইয়ো। তুঁই আজিয়া যে দুই রাহাত জুমা ফইজ্জো, আগে পিছে সুন্নত ফইজ্জো না? ইন ফুছ গরিবো দে হনে? বউয়াইনত্তু ফুছার গরা ফরিবো দে। বউয়াইনত্তু ইনর পাওয়ার আছে। ইয়া শুধু মাত্র আঁর শাড়ি কেন না? ইন ফুছার গইল্লে অইবো না? আঁরে সন্না হত্তে বানাই দে, দেন হইলে অইবো না? আঁরে মার্কেটর মাঝে হত্তে লই যর ইয়ান নয়। এ মা হালা অল, খিয়াল গরি চঅ। কিয়ামতর ময়দানত আল্লাহ তাবারক ওয়া তাআলা হইবো দে, "আনতুম ওয়া আজওয়াজুকুম।" তুঁই লইয়রে তুঁয়ার জামাই লই। আল্লাহ তাবারক ওয়া তাআলা ডাক দে, "উদখুলুল জান্নাতা আনতুম ওয়া আজওয়াজুকুম তুহবারুন।" তুঁয়ারা জামাই বউ তিনিজনে গলাত ধরি রাইক্কা জন্নতর মাঝে যওগই। জামাই বউ তিনিজন যদি জন্নতত যার দে অইলে তিনিজনত্তুন নমাজি বনা ফরিবো কি ন ফরিবো? তিনিজন নমাজি বইনতে বউত্তুন জামাইর খবর লওয়া ফরিবো, নমাজ ফইজ্জে কি না? জামাইত্তুন বউর খবর লওয়া ফরিবো। ইয়া তিনিজন যদি রাইতে রাইত সেট্টা মারি, তারফর দিন 10টায় উডে দে অয়, তইলে জামাইয়ে বউর খবর হন্তু লর, বউয়ে জামাইর খবর হন্তু লর? এন্দিল্লা বাড়ি ঘরর মাঝে আল্লার গজব আইবো নাকি আল্লার রহমত নাজিল অইবো, হন না? কেন অইবো ভাল লাগে? এতল্লাই বউত্তুন জামাইর উঅরে হক, তুঁই জোহর ফজর নমাজ ফইত্তো গিয়ো বুলি হক, কি ফইজ্জো দে আঁরে আজুরা দঅ। আর তুঁই এত বছর ফইজ্জন্ত নমাজ ফরি আইস্যো দে, নমাজ ইনর মাঝে হন হন সুরা ফরো, সুরা ইন আজুরা দঅ। ইন বউত্তুন জামাইয়ে ফুছার গরি ফারিবো, জামাইত্তুন বউয়ে ফুছার গরি ফারিবো, হনো অসুবিধা নাই। ও বাজি অল, ইনর মাঝে কানেকশন লাগো না। এহন ফত্তিদিন তুঁই দে এশার নমাজ ফইত্তো যর বুলি হর, ভিতরর মাঝে কি ফরে? আজি আঁর বাফর জনাজা ফরি আইস্যো, জনাজার মাঝে কি ফইজ্জো হঅ চাই। এন হই যদি জামাইত্তুন বউয়ে ফুছার গরে দে অয়, একদিন দুদিন আজিরা ন দিলেও তৃতীয় দিনর দিন আজিরা দিয়া ফরিবো কি ন ফরিবো? আজিরাগান দিবল্লাই অবশ্যই মানুষ ইবাত্তুন শিকিয়রা ফরিবো কি ন ফরিবো? এতল্লাই মুরব্বি অল আস্তে আস্তে তবলিগর জমাতত যওগই, মা হালা অল যেদ্দুর ফারো এদ্দুর ফুয়াইন সুয়াইন লেখাফরার মাঝে ফাটাই, ইতারারে তা কিছু এলম হাসিল গরিবল্লা ব্যবস্থা গরো। ওয়াল্লাহিল আজিম, দুনিয়াত্তুন যঅনর ফরে ইন বেগ্গুন শেষ অই যাইবোই। কেবলমাত্র কুরআন ন হারাইয়নর হাছা হাছা বলে ঘুরিবো, আলহামদুলিল্লাহ। সিয়াম ওয়াল কুরআন ইয়াশফাআনি লিল আবদ। রোজা, কুরআন কবরর হাছা হাছা বলে ঘুরিবো। মুনকির নকির আই ফুছ গইল্লে মাত্র, "এই মান আনতা?" এন হইলে মাত্র কুরআনে হইবো দে, "মান আনতা, তুই হন হঅ আগে।" হনে হইবো দে? কুরআনে হইবো দে। কুরআনে, আঁই অনরে কবরত নয়, দুনিয়ার হত জাগার মাঝে চঅ। আল্লার নবী ডাক দের, দুনিয়ার মানব, ফত্তিদিন জোহরর নমাজর ফরে সূরা ফাতাহ তেলাওয়াত গরো। আল্লার নবী হদ্দে, সূরা ফাতাহ অইয়রে উগ্গুয়া 26 ফারার মাঝে 10 পৃষ্ঠা শুরু লইয়রে একটানা 4.25 পৃষ্ঠা সূরা ফাতাহ অইয়রে আছে। সূরা ফাতাহ যদি হনকিয়ত্তুন জোহরর ফরে ফরে ফরি ফরি থাইক্কে গালি ন অইয়ে, হনদিন কাজা ন অইয়ে দে অইলে, আল্লার নবী ফরমাদ্দে, মৃত্যুর আগে আগে অবশ্যই হজত উমরা গরিয়রে যাইত ফারিবো, আলহামদুলিল্লাহ। হজ গরিবল্লাই, উমরা গরিবল্লাই টিঁয়ার দরহার ন অইবো। যেতদিন হায়াত বাঁচি আছো, হেতদিন জোহরর নমাজর ফরে মুত্তাসিল কি ফরো? সূরা ফাতাহ তেলাওয়াত গরো। তইলে সূরা ফাতেহা ইবা তেলাওয়াত গইত্তে ইবা আঁরাত্তু জানা ন ফরিবো না? বউঅরে হোয়া ফরিবো, তুঁই ফরো, আঁইও ফরি। ফুয়াইন্তরে হোয়া ফরিবো, তুঁইও ফরো, আঁরাও ফরি। ফুয়াইন সুয়াইন এবং বউ ফুয়াইন বেগ্গুন যদি একসাথে মিলিয়েরে ফরে দে অয়, বাড়িয়ানর মাঝে বরকত ন অইবো? এই ইনর মজা আইতে ফরি জানা ফরিবো। ফুয়াইন সুয়াইন্তরে ফুরকানিয়াত ফাটাই দো, জামাই বউ বইয়েরে বছর, হত বছর ফইয্যন্ত আঁরাত্তু এইল্লা যাইবার সময় আস্তে আস্তে একজনে আরেকজনরে কুরআন শিখা দো, একজনে আরেকজনরে কুরআন শিখো। ভাইয়ে জানে ভাইয়ত্তু ল, জামাইয়ে জানে জামাইত্তু ল, বাফে জানে বাফত্তু ল। কুরআনর মসলা শিখো, কুরআনর সূরা অল শিখো, বাজি অল। উসমান রাদিয়াল্লাহু তাআলা আনহু একদিন না বলে নিজর বন্ধুরে চাইতো গিয়ে দে, আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহুর মৃত্যুর সময় চাইতো গিয়ে দে হন, হযরত উসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু চাইতো যাইয়েরে দেখের দে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু আনহু বেয়াজিয়া হালিয়া ফুরাই দে বিনলেয়া। খুব আফসোস গইজ্জে, আল্লাহ অনরে শেফা গরি দোক, অনরে ভালা গরি দোক। ও ভাই, টেনশন ন গরিও, অনে দুনিয়াত্তু যাইলেও অনর উগ্গা ফুয়ারে আঁই বাইতুল মালর মাঝে আঁই খেদমত গরিবল্লা রাখিয়ুম, সরকারি এক্কান চঁরি দিয়ুম। হনে হইলো দিয়া? হযরত উসমান রাদিয়াল্লাহু তাআলা নিজর বন্ধুরে হইয়ে দে, অনে টেনশন ন গরিয়ন। এ হতা হওয়ার সাথে সাথে সাহাবায়ে কেরাম অক্কলত্তুন ইমানর পাওয়ার কেন সয়া। হযরত আব্দুল্লাহ ইবনে মাসউদ বলে নেড়াত্তুন তিয়াই গিয়ই, নেড়াত্তুন উডি গিয়ই, বইয়েরে উসমান রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, ও ভাই উসমান, আঁই মরি যাইলে আঁর ফুয়াইন সুয়াইনর চিন্তা তুঁই যেদ্দুর গইত্তো লাইগ্গো, আঁই তো এদ্দুর ন গরির। আঁই মরি যাইয়ুম, ফুড়ি যাইয়ুম, ফুয়াইন সুয়াইন হন্তা আইবো ন আইবো, টেনশন আঁত্তু গরা ন ফরিবো। কিয়া? سمعت رسول الله صلى الله عليه وسلم, আল্লার নবীর জুবানে মুবারকত্তুন ফুন্নি দে আঁই, من قرأ سورة الواقعة, যে হনিগিয়ে সূরা ওয়াকিয়া তেলাওয়াত গরিবো মগরিবর নামাজর ফরে, যে বাড়িত অক না কেন, মৃত্যু ফইয্যন্ত বাড়িয়ানর মাঝে আল্লাহ হনোদিন অভাব ন রাখিবো, আলহামদুলিল্লাহ। ও উসমান, ও ভাই, আঁই দুনিয়াত্তুন যাইবার সময় যে ফুয়াইন সুয়াইন্তরে টিঁয়া ফইসা দি ন যাইর, সোনা চাঁদি দি ন যাইর, কিন্তু ফুয়াইন সুয়াইন্তরে এক্কান ওসিয়ত গরি যাইর দে, ও ফুতাইন, আঁই মরণর ফরে তোঁয়ারা মা ফুয়া বেগ্গুনে মিলিয়রে সূরা ওয়াকিয়া তেলাওয়াত গরিবা, বাড়ির মাঝে হনোদিন তোঁয়ারার ঘরর মাঝে অভাব ন থাইবো। হদ্দে আঁই মিরাস ইয়ান দি যাইর গই দে। সাহাবায়ে কেরাম অক্কলত্তুন বিশ্বাস কি আছিল দেহন? আল্লার নবী যে শিক্ষা দিয়ে, শিক্ষা ইনর উঅরে বিশ্বাস। ফজরর নামাজর ফরে ইয়াসিন সূরা তেলাওয়াত গরো না। সন্ধ্যা বাড়িত আ ফইয্যন্ত অনর বাড়ির মাঝে, অনর শরীলর মাঝে আল্লাহ হনো ধরনর বিপদ, মুসিবত, আল্লাহ হনো ধরনর আইতো ন দিবো বাড়িত এবং হড়িও অনর শরীলত। কি তেলাওয়াত গইল্লে? ইয়াসিন সূরা তেলাওয়াত গইল্লে। ইয়াসিন সূরা ইবা হড়ে হন দোয়ানত বেচে দে হন জানে? চাইরজন চাইরডাত্তুন বইয়রে একদিন বইয়রে হইয়ো না, ও বাজি, বউত দিন খেলাইয়ি ছক্কা। আজিয়া চাইরজন বইয়রে তুই এক মুবিন ফর, তুই এক মুবিন ফর, আঁই এক মুবিন ফরি। আগামী হালিয়া সন্ধ্যার ভিতরে সাতজনত্তুন সাত মুবিন, সাত মুবিন ইয়াসিন সূরা জুড়ি দিয়া ফরিবো। এ হতা হইয়রে চাইরজনর ভিতরত্তুন একজন লিডার বনি যগই না, একজন শিক্ষা দইয়া বনি যগই না, কিয়ামতর ময়দানত অনর ছায়ার নিচে তারা বেগ্গুন লইয়রে জন্নতর ফয়সালা গরিবো কি ন গরিবো? ইয়ান গরি না। এহতল্লাই আল্লার নবীর ছোড ছোড আমলত ফইয্যন্ত আঁরা ফত্যেকল্লাই হল আছে। আজিয়া গিয়ে দে শুক্রবার দিনা। আজিয়ার দিনর মাঝে সূরা কাহাফ যদি হনিক্যা তেলাওয়াত গইজ্জে দে অয়, আগামী শুক্রবার আইয়ে ফইয্যন্ত 80,000 ফেরেশতা হিবাল্লাই সওয়াব লেখাত থাইবো। তো বেগ্গুনে ন হদ্দে সওয়া না। এবং যিবা ফইজ্জে ইবা যদি আগামী শুক্রবার আইতে আইতে মারা গিয়ে দে অয়, মানুষ ইবা শহীদর তবকার মাঝে আল্লাহ তুলি দিবো। আলহামদুলিল্লাহ। তইলে এক সপ্তাহ ফইয্যন্ত এটম বোম ইবা ব্যবহার অইবো দিয়া, অ্যাকশন যাইবো দিয়া এক সপ্তাহ ফইয্যন্ত, উগ্গুয়া গুলি মাইল্লে ফইয্যন্ত, উগ্গুয়া অস্ত্র মাইল্লে ফইয্যন্ত, দুনিয়ার এটম বোম মাইল্লে ফইয্যন্ত নইলে 1 ঘন্টা 15 মিনিট ইবার পাওয়ার থাকে দে, ইয়াত্তু বেশ থাকে না, না? কিন্তু সূরা কাহাফর পাওয়ার হতদিন থাকে দিয়া? এক সপ্তাহ। চিন্তা গরি চঅ। এন্দিল্লা আসরর নামাজর ফরে সূরা নাবা তেলাওয়াত গরো না, আম্মা ইয়াতাসাআলুনা, 1.5 পৃষ্ঠা মাত্র ইবা তেলাওয়াত গরো। কিয়ামতর ময়দানত কঠিন বিপদত্তুন বলে আল্লাহ মানুষ ইবারে হেফাজত গরিবো। আলহামদুলিল্লাহ। এশারর নামাজর ফরে সূরা মুলুক তেলাওয়াত গরো, তাবারাকাল্লাজি, যিবা 2.5 পৃষ্ঠা আছে, ইবা তেলাওয়াত গরো, কবরর মাঝে হনো ধরনর ধন সম্পদ লাইতো নয়, হনো ভয় লাইতো নয়, কবরর আযাবত্তুন বলে আল্লাহ হেফাজত গরি দিবো। আলহামদুলিল্লাহ। ইন নবীর এক এক হাদিসর টুকরা বাজি অল। ইন আমল গরো না, শরীল্লান পাক পবিত্র গরিয়েরে দুনিয়া ইয়ানত্তুন লই যাই ফারিয়ুম। এহতল্লাই জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁই অনরে ডাক দেদ্দে, কুল্লুকুম ইয়াদখুলুল জান্নাতা ইল্লা মান আবা। বেগ্গুন জন্নতত যাইগই ফারিবা, কিন্তু আবা যাই ন ফারিবা। সাহাবায়ে কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, আবা হন? আল্লাহর নবী হদ্দে, যেদুনে আঁরে মানে, আঁর অনুসরণ গরে, আঁর ফথ চলাচল চলে, ইতারা বেগ্গুন জন্নতত যাই ফারিবো। যেদুন আঁরে ন মানে দে আছে, বেগ্গুন আবা, বেগ্গুন জাহান্নামত যাগই ফরিবো, নাউজুবিল্লাহ। আল্লাহর নবীর মুহাব্বত, আঁই অনত্তুন নিজর মা বাপ, ভাই বন্ধু, আত্মীয় স্বজন, বউ জিয়ান, বেগ্গুনত্তুন বেশি মুহাব্বত হার গরি অওয়া ফরিবো? আল্লাহর নবীর। এ আল্লাহর নবীর ইন ফরিবল্লাই, আল্লাহর নবীর ইতিহাস ইন জানিবল্লাই, জামাই বউ বই বইয়রে, বই হাদিস যিন আছে গুরা গুরা মসলার কিতাব ইন চঅ। চাইবল্লাই ইন ফরো, ইন শিখো। শিক্ষা জমানা ইয়ান গরো। কিয়া? নবীয়ে ফরমাদ্দে শিক্ষার অবস্থাত যদি হনিক্যা মারা গেলে, ইবা শহীদর সওয়াব। আলহামদুলিল্লাহ। শিক্ষার অবস্থাত মারা গেলে। ইয়া জানাজাত গেলে কি হঅ হই ফারো না? হদ্দে হুজুর জানাজার নিয়ত এক্কা হঅর না। ইয়ার 1 মাস আগে ফইজ্জে দে ইয়া হইয়ে জানাজার নিয়ত ইবা। 2 বছর আগে ফইজ্জে দে ইয়া হইয়ে, ইয়ার 10 বছর আগে ফইজ্জে দে ইয়া জানাজার নিয়ত ইয়ান হইয়ে। আজিয়াও হঅর, এরে 60 বছর, 70 বছর, 80 বছর, 90 বছর, 40 বছর মানুষ আছে কি নাই? এ ফত্তিদিন যদি জানাজার নিয়ত ইয়ান হই থা ফরে দে অইলে, ইবা এতবার ফরজ তরক গইজ্জে দে ইয়া। এতবার ফরজ তরক গইজ্জে দে ইয়া। যেতদিন অনে ন জানে ফান, অনর শিক্ষার অবস্থার মাঝে যেতদিন ফুল শিক্ষা ন অইয়ে, হেতদিন পর্যন্ত জানাজার নিয়ত অনরে হইত ফারিবো দে। অনে শিখি ফারিয়েরে ন শিখন দে অইলে জানাজার নিয়ত অনত্তু আর দরহার নাই। অনত্তু জানাজা ফরিবার তো অধিকার নাই আর। এগ্গুয়া জানাজা ফইল্লে সওয়াব হদুন দিবো হইয়ে দে? হ কিরাত? 1 কিরাত মানি উহুদর ফাআর ফান। দফন গইজ্জে দে অইলে গা, দুয়া উহুদর ফাআর ফান। এ হন তারারে দিবো দে? এরে জানাজার মাঝে যে বিড়ি টান দি তারারে। হদ্দে হুজুর, নিয়ত্তান এক্কা হই দন না হুজুর, কেন দে, কেন দে এক্কা। এন হই, বন্ধুর জানাজার মাঝে ন যাইলে মাইনষে হইবো দে। এন হই তাড়াতাড়ি জানাজা। ইতারার লাই এরে হনো তাড়াতাড়ি হিস্সা নাই। জনত্তুন ন জন বেহেতর ইতারার লাই। এরে কেলা যাইবো ইতারা? আচ্ছা, আঁই যদি আঁর বন্ধুর বিয়ার মাঝে গিয়ে দে অয়, আঁত্তু নইলে বন্ধুর লই দাহা গরি এক্কান ফরামর্শ দিয়া ফরিবো, নইলে বন্ধুরে যেতটুকু ফারি আঁত্তু আর্থিক সহযোগিতা গরা ফরিবো, নইলে ফরামর্শ, নইলে কিছু টিঁয়া ফইসা দি সহযোগিতা, নইলে ইবায় যইক্কা যইক্কা রাস্তা দাহাই কে কে আঁত্তু হান্না নইলে দিয়া ফরিবো, নাকি ন ফরিবো? ইয়া হাজা হাজা ঘুরি গাড়ি আগিলাম গই। তারপর দিন ফোন গরি হদ্দে, হদ্দে ভাই, গত হালিয়া তোঁয়ারে গেলাম তো। তো তুঁই আঁর লই দাহা ন, দাহা গরা ফরে ন ভাই, গিয়ে দিন না। এন হইলে বন্ধুত্তু কেন খুশি লাইবো হন চাই। ও মা রে, তুই দে উডা নোয়াতি বউত ভালা অইতো, মাইনষে তোরে দেখি দেখি ওরে বউত টিঁয়া দিয়স বুলি মনে গরি ওরে উডা আঁরে যেদ্দুর মাইনষে হঅর, কি দে ফুইসাওয়ালা মানুষ দে। হদ্দে এডে সুইদা মইদ্দে আইস্যিল তো। এব্বে নজর হলি 20,000 গো টিঁয়া দিয়ে ইয়া। মাইনষে হদ্দে ইল্লা মনে গরে তুই আঁর লই দাহা দন উডো। তুই আইয়ন তোর ন আইয়ন বেহেতর আছিল। হইবো কি ন হইবো? ইয়াম্মা ফোনি মাতে দে। আঁই অনেও 1 কিরাত সওয়াব ফাইয়ুম এন হদ্দে অইলে হত্তে ফাইয়ুম? যেত্তে বন্ধুর জানাজার মাঝে যাইয়রে, জানাজার শুরু শেষ পর্যন্ত যেদুন দোয়া দুরুদ আছে, ইন বেগ্গুন ফইজ্জে দে অইলে, ইন বেগ্গুন ফইজ্জে দে অইলে তুই 1 কিরাত সওয়াবর মালিক, ন ফরি দে অইলে সওয়াবর মালিক নই, যাইতে আইতে টিঁয়া গাড়ি ভাড়া দি দিন পর্যন্ত গুনারি দি। ইন ফত্তমবার আল্লাহর মা মাফ দিবো দে। ইয়ার ফরে, ইয়ার ফরে, ইয়ার ফরে ইন মাফ নাই। এহতল্লাই আঁই অনত্তুন জানাজার মসলা ইন জানা ন ফরিবো, নমাজর মসলা ইন জানা ন ফরিবো। আঁরা তো বুড়ো অই গিয়ি গই, আঁরা তো শিখি ন ফারি। ফুয়াইন সুয়াইনদরে শিক্ষা দিয়া ন ফরিবো, ফুয়াইন সুয়াইনদরে ফুরকানিয়াত ফাটাই দও, নুরানিত ফাটাই দও, মাদ্রাসাত ফাটাই দও, হেফজহানাত ফাটাই দও। বাজি অল, 500 ফুয়া থাইলে 500 ফুয়ারে হাফেজ বানাও। হদ্দে হুজুর, হাফেজ বানাইয়েরে কি গরি দে এডে? যারা দোয়ানদারা গরের, ব্যবসা বাণিজ্য গরের, ইতারা চুল হাডা চঅ যাই, হেফজহানার ফুয়াইনর চুল হাডা চঅ যাই। একজন আলেম বরবাদ যারে হইলে হনোদিন দাড়ি আইস্যে দে আছে না? হ্যাঁ? আইস্যে না? ন আছে। ইবা তো আল্লাহর নবীর ভালোবাসি। কিয়া? দুনিয়াত যেদুন নবী রসুল আইস্যিল, বেগ্গুনত্তু দাড়ি আইস্যিল কি ন আইস্যিল? ইবাত্তু আছে। নবীরে ভালোবাসে কি ন বাসে? হ্যাঁ? এহতল্লাই ফুয়াইন সুয়াইনদরে আলেম বানো, হাফেজ বানো। ফুয়াইন সুয়াইনদরে যেতটুকু ফারো ফুরকানিয়াত ফাটো। এবং বিবি এইন্নত্তুন খিয়াল গরা ফরিবো দে, নিজর জামাই লইয়রে, বিবি লইয়রে সম্পর্কগান আল্লাহর নবী যেভাবে দাহাই দিয়ে, সেভাবে আছে কি নাই? ইয়ান বিবিয়াইনত্তুন খিয়াল রাকা ফরিবো। রাকিবো দে হঁত্তে, যদি কুরআনি এলম তাঁইর ভিতরে থাকিলে, ন থাকিলে এডে দুনিয়াই বাড়ি বেগ্গুন হাবাই দিলেও, এ বউ ইবারে বুঝাইলে হাম ন অইবো, জামাই ইবারে বুঝাইলে হাম ন অইবো। তইলে কুরআনি এলম থাকিলে সামাইন্য উল্টাই দিলে অই যাইবো। কিয়া মানুষ উগ্গুয়াত্তুন 10 লাখ টিঁয়া আছে। ইবা যেত বেকুফ অইবো, টিঁয়া ইনে ইবারে চালাক বানাইবো কি ন বানাইবো? ন বানাইবো? আঁই অনর বিবিয়াইনর ভিতরে যদি কুরআনর এলম থাকে, জামাইয়াইনর ভিতরে যদি কুরআনর এলম থাকে, মনে গরিবা দে বাড়ির মাঝে 10 লাখ টিঁয়া আছে, 10 লাখ টিঁয়া ইন আজিয়া বেবহার ন গইল্লেও এক মাস ফরে বেবহার গরিবো কি ন গরিবো? জামাই বউ তারা দিনিজন অমিল থাকিলেও, দিনিজনত্তিন আল্লার নবীর যে সুন্নতল উসওয়া, অর্থাৎ কুরআনি যেত্তত এলম আছে, এক মাস ফরে অইলে জামাইয়ে বউর হতা, বউয়ে জামাইর হতা মানিবল্লাই বাইধ্য অইবো কি ন অইবো? ইয়ান ন জানে দে ইবারে হতদিন ঠাট্টার এক্কানা ঠেলি ঠেলি হতদিন থাইবা। ইবা ন নমাজ ফরি জানে, ইবা ন জামাইর খেদমত গরে দে ইনর সওয়াব জানে, ন জন্নত চিনে, তে এরে অনে হত বুঝাইবা, মৌলভী সাব অক্কলে 50,000 টিঁয়া দি ওয়াজ গরিবল্লাই ডাকি আনলেও বুঝিতো নয়। আগে ইবারে ওয়াজর আগে কুরআন শিক্ষা দও। জামাইত্তুন বউরে কুরআন শিখাও ফরিবো। কিয়ামতর ময়দানত আর ইবা ইত্তান ন। হুজুর, আঁই বউরে টাইমে টাইমে শাড়ি আনি দিই, স্বর্ণ বানাই দিই। আঁর বউত্তিন আস্ত বউরে স্বর্ণ। আবার জামাই, বউয়ে কি হয় নবী কিয়া? জামাই হইলে আঁর ইবা ন অওয়া ফরিবো। ও ভাই, গত ঈদর সময় যে আঁরে 2.5 ভরি স্বর্ণ লই দিয়ে দে। তুই নমাজ দোয়া ন ফরর দে হতদিন অইয়ে হইলে কি নমাজ দোয়া ইন হঅ কি? ইন তিন বাদ দঅ আগে। দুনিয়ার মাঝে ইন কি ভাই আঁরারে? সাজানা আঁর যে সাজা, আঁর যে অবস্থা, আঁর বান্ধবী অল যারা আছিন একজন আঁর ডাকে নাই তো হন। আঁই ইতারার বউত ওরে, ইতারাত্তুন আল্লাহ হতা হইতে বউত দূরত্ব আওয়া ফরে। তইলে দুনিয়াবি লাফত যাইয়রে দিনিজন কি আছে, ওরা আছে। ইয়ান লইয়রে আল্লার দরবার মান্ডি কেলা ন অইবো। অইবো না? ন অইবো। আল্লার নবীর হাঁছে বিবিয়াইন বেগ্গুন মিলিয়রে হদ্দে, ইয়া রাসূলুল্লাহ, অনত্তিন আঁরারে স্বর্ণ দিয়া ফরিবো, আঁরারে রেশমি হাওর দিয়া ফরিবো, আঁরারে ভরণ পোষণ দিয়া ফরিবো। কাইসার কিসরা যারা আছে, ইতারা দুনিয়ার বাদশা অইয়রে যদি তারার বউয়াইন্নে এত সোনা চাঁদি ফরি ফারে দে অইলে, অনে রহমতুল্লিল আলামিন দিনি জাহানর বাদশা অই বাদে আঁরা কিয়ল্লাই ফরি ন ফাইত্তাম, অনত্তুন দিয়া ফরিবো। সয়া। হতা ইয়ানত আল্লার নবীরে এমন টেনশনত ফেলাই দিয়ে দে, আল্লার নবী আর বিবিয়াইনর লই দেহা ন গরের, আর আম্মা জান লই দেহা ন গরের, একজন লইও ন মাতে। আল্লার নবী ইয়াত্তুন শপথ গরি ফেলাইয়ে দেহা ন গরিবো। এহন দেহা ন গইত্তে ন গইত্তে লম্বা ইতিহাস, শেষ বেলা কুরআনর আয়াত নাজিল অইয়ে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু খবর ফাইয়ে মাঝখান্দি মাঝখান্দি আল্লাহ তাবারক ওয়া তাআলার পক্ষত্তুন কুরআনর আয়াত নাজিল অইয়রে আল্লার নবীর মাধ্যমে জানাই দিয়ে আবার, তোঁয়ারা যদি দুনিয়ার ধন সম্পদ চঅ দে অইলে হনো অসুবিধা নাই, বেগ্গুন দিয়ুম। কিন্তু তোঁয়ারা লই আঁই লই কিয়ামতর ময়দানত নেকর মাঝে ন থাইবা দে, ইয়ান তোঁয়ারাত্তুন কি দিয়া ফরিবো? ইয়া রাসূলুল্লাহ, আঁরা শুধু স্বর্ণ চাই দে, টিঁয়া চাই দে। আঁরা আখেরাতর মাঝে ইনতিন ইনতিন বাদ দিন আঁরাত্তু বিশ্বাস ন অইয়ে। এ হতা ইয়ান তোঁয়ারা যদি হইত ফারো দে অইলে তোঁয়ারারে আঁই বেগ্গুন দিয়ুম। বিবিয়াইনে কি হইয়ে, ইয়া রাসূলুল্লাহ, ইন আঁরা ন বুঝি হইয়ি দে, দুনিয়ার হনো সম্পদর প্রয়োজন নাই, শুধুমাত্র অনর নেকার তলে থাকিয়রে এক্কা, অনর ফিছনে ফিছনে জন্নতত যাইবাল্লাই আশা গরি দে। সুবহানাল্লাহ না। يا أيها النبي إن كنتن، قل لأزواجك إن كنتن تردن الحياة الدنيا وزينتها فتعالين أمتعكن وأسرحكن سراحا جميلا. আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে তারার ঘটনা গুরা আইন্নে। এ হতাল্লা এ মা হালা অল, নিজর জামাইনত্তুন দুনিয়াবি সম্পদ হাসিল গরিয়রে আখেরাত ভুলি ন ফেলাইয়ো। জামাইনরে হইবা মাঝে মাঝে এক্কা 3 দিন্না যঅ, এক্কা চিল্লা যঅ। এ হতা হইয়রে অরগলাইবা, মসজিদর মাঝে যঅ, নমাজ ফরো, ওয়াজ ফরতে না এরে যঅ না, নমাজর টাইম মাঝে নমাজ ফরো না, মাঝে মাঝে জামাইনরে তবলিগর দে, মাদ্রাসার দে, মসজিদর মহব্বত দেহাইয়ো। এবং জামাইয়েও নিজর বিবিয়াইনরে হোয়া ফরিবো। এত বিবিয়াইন বিয়ানে সরে সরে কুরআন তেলাওয়াত গরের দে, হত সুন্দর গরি পর্দা লই জারাইয়ের, মৌলইর বইন, মৌলইর বউ, ইন্দিল্লা মৌলইর আফন, অইন্য কিছু তারা বেগ্গুনে কুরআন শিখি ফেলি ফাইজ্জে। তুঁই কিয়া শিখি ন ফাইত্তা, মৌলইর বউ সব বউর ইয়ত যঅ, অমুকর ইয়ত যঅ, যাইয়রে তুঁই এক্কা কুরআন শিখিয়রে এক্কা আঁরে দেহ। যেদিন কুরআন শিক্ষা অইবো, ওই দিন তোঁয়ারে আঁই 2 ভরি সোনা লই দিয়ুম। এ হতা যদি জামাইয়ে বউরে হইয়ে দে অয়, বউয়ে খুশি গরি শিখিবো কি ন শিখিবো? 2 ভরি সোনা যিন দিবা, ইন দিনত সদকার হাতার মাঝে উডি যাইবোই। আলহামদুলিল্লাহ। শরত দি দিয়োরে সোনা লই দঅ না, শরত দি দিয়োরে হঅর লই দঅ না, অসুবিধা নাই, তোঁয়ারে 10,000 টিঁয়ার হঅর লই দিয়ুম, কিন্তু কুল হু আল্লাহ শরীফ তোঁয়াত্তুন আঁরে ফরিষ্কার গরি আদরি দিয়া ফরিবো। এন হইলে মৌলভী সাব দেহাই দিয়া ফরিবো না, এ তাঁইর বান্ধবী হন জাগার মাঝে সূরা এখলাস ফরিবারে তোয়াইয়োরে ধরিবো কি ন ধরিবো? হঅরল্লা ধরদ্দে নাকি শিকিবল্লা ধরদ্দে? মনে অইলে হঅরল্লা ধরক না, তই শিকিবো কি ন শিকিবো? আঁই অনে যেত্তুন মানে এ ধরনর শরত শরাইত লইয়োরে সূরা কেরাত অল শিকাইবল্লাই বউয়াইনরে মজবুর গরিয়ুম। সূরা কেরাত ইন যেত্তুন মানে শিকি ফেলাইবো, ইন যেত্তুন মানে জানি ফেলাইবো, ওই যে হইস্যা ফুয়াইনর সামনে, জোয়ান অলর সামনে ন লাদিয়ে ফান, সূরা এখলাস যেত্তুন মানে ফিটফাট গরি আইয়ের, এবার সূরা এখলাস ইবাইয়ে হইক্কা লই যাইবো, নমাজর মিক্কা লই যাইবো। সূরা এখলাসও জানলে, নমাজও ফরি জানলে, আস্তে আস্তে বিবিয়াইনে জামাইর খেদমত গরা শুরু গরি দিবো কি ন দিবো? এডে বাঁশ দিলে, গাছ দিলেও, এডে উঅত্তুন যদি কি লইয়োরে, হ্যাঁ, গাছ লই মাইজ্জালেও হাম ন অইবো। হদে হুজুর, ইবা আঁর হতা ন মানে দে, কে ওয়াজ গরির না? ওয়াজ হুজুরে নয়। তুঁই 24 ঘন্টা বাড়িত আছো, তুঁই গরি ন ফারো না ওয়াজ? হাম ন অইবো ইনে, কিয়া? ইবাত্তুন বিয়াদবিয়ান কি অই গিয়ই? বেশি অই গিয়ই। বিয়াদবিয়ানরে সামলাইবল্লাই আল্লার নবীর যে অনুসরণ, আল্লার যে আইন বুক আছে, হিবা লইয়োরে টিকা ফরিবো। কোরআন লই মুহাব্বত গরো, কোরআন লাগাই দঅ বিবিয়াইনদরে, ফুয়াইন সুয়াইনদরে। ফুয়াইন সুয়াইনদরে যদি কোরআন শিক্ষা দঅ, বউয়াইনদরে যদি কোরআন শিক্ষা দঅ, হে কোরআনে ফ্যামিলিয়ানর মাঝে রহমতর ভান্ডার টানি আনিবো। আলহামদুলিল্লাহ। এ হতাল্লাই আঁই অনত্তিন নিজর গুরা গুরা ফুয়াইন যিন আছে, ইনরে সর্বপ্রথম হডে ফাঠা ফরিবো? ফুরকানিয়াত মক্তবর মাঝে ফাঠাই দঅ, তারা বেগ্গুনে আই যেনে কোরআন শিকিত ফারে। জামাই বউ তিনিজন একদিনে উগ্গুয়া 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 সূরা একে অফরজনত্তুন আদরি লইবল্লাই ব্যবস্থা গরো। ইয়ান যদি গরি ফাইজ্জে দে অয়, কিয়ামতর ময়দানত ফ্যামিলিটিয়া বেগ্গুনর জন্নত দিতে আল্লাত্তুন হনকিয়ত্তুন ফুসার গরা ন ফরিবো। ফরিবো না, না? হনকিয়ত্তুন ফুসার গরা ন ফরিবো, বেগ্গুন যাইবো জন্নতত। সুবহানাল্লাহ। তইলে দুনিয়াও শান্তি ফাইলাম, আখেরাতও শান্তি ফাইলাম। মাঝখানে লাগাই দিয়া ফরিবো দে হারে? আল্লার নবীরে। তো নবীয়ে আঁই অনরে এরি দি গিয়ে দে, আলাইকুম কিতাবুল্লাহ। আঁরার উঅরে এহন কোরআন ন এরি গিয়ে দে, সুন্নত এরি গিয়ে দে, ইন তোয়াই তোয়াই ধরি। আল্লার নবীর সুন্নত কি আছে নাই? ইন তোয়াই ধরা ফরিবো। কোরআনর মাঝে কি হইয়ে ন, ইয়ান তোয়াই ধরা ফরিবো। এই দিয়ান জিনিস যদি আঁরা সুন্দর গরি মজবুত গরি যদি ধরি দে অয়, ইনশাআল্লাহ দুনিয়া আখেরাত দিনে জাহান আল্লাহ আঁরারে সফলতার ব্যবস্থা গরি দিবো। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين وما علينا إلا البلاغ. السلام عليكم ورحمة الله وبركاته. من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, ইয়া রাব্বাল আলামিন, রাইতর রাত নিশির মাঝে যে সমত দুনিয়ার যেদুন মখলুকাত আছে, বেগ্গুন নিজর নিজর স্থানর মাঝে যাইয়েরে ফোঁইছ্যই। ইয়া আল্লাহ, সাগরর মাছ ফইজ্জন্ত নিজর নিজর স্থানর মাঝে যাই ফোঁইছ্যই। ইয়া রাব্বাল আলামিন, গাছর যেদুন ফাইক ফস্যু আছে, বেগ্গুন নিজর নিজর বাহাত ফোঁইছ্যই। ইয়া আল্লাহ, মানব জাতি অলর ভিতরে কেছু চুর গইত্তো, ডাহাতি গইত্তো বাইরে গিয়ই, কেছু খেলাধুলা গরিবাল্লাই বাইরে গিয়ই। মালিক, সময় ইয়ানর মাঝে আঁরা অনর আশিকি বন্দা অল বাড়ির মাঝে ন থাকি, দোয়ানে পাটে ন থাকি, ইয়া আল্লাহ, রোডে ঘাডে ন থাকিয়োরে কোরআনর মাহফিলর মাঝে আইয়োরে উপস্থিত অইয়ি। আঁরা বেগ্গুনর জীবনর গুনাহ হাতা ক্ষমা গরি দিও আল্লাহ। الٰہی گر کہ دریائے گناہ ہم، الٰہی گر کہ دریائے گناہ ہم، تمھی دانی و خود ہستی گواہ ہم۔ ইয়া রাব্বাল আলামিন, চোখ দুনুয়া হাডি চাইলে সাগরর ফানিত্তু আরো গুনাহ বেশি অই ফান লাগের। মালিক, চোগত চাইলে গুনাহ, হাতত চাইলে গুনাহ আল্লাহ, জুবানত চাইলে গুনাহ, ইয়া আল্লাহ, ফাত চাইলে গুনাহ, ইন্দিল্লা মাথালত্তি ফা ফইয্যন্ত গুনাহ আর গুনাহ। এই গুনাহ ইন জমিনর মাঝে, আসমানেত্তে জমিনর মাঝর খালি জাগার মাঝে তো ন আঁডিবো ফান লাগের। ইয়া আল্লাহ, এদিন গুনাহ লইয়েরে অনর দরবারর মাঝে কেনগরি আইস্যুম? কিয়ামতর ময়দানত জাহান্নাম পরিচালনা গরেদ্দে ফেরেশতা অল যারা আছি, তারারে যদি অনে অর্ডার গরি দন, خذوه فغلوه، ثم الجحيم صلوه، ثم في سلسلة ذرعها 70 ذراعا فاسلكوه। বন্দা ইবারে বান, আগুনর জঞ্জির লইয়েরে টান, টাইনতে টাইনতে জাহান্নামর আগুনর মাঝে এক্কা ঢালি দে, এ হতা হইলে মালিক, সময় ইয়ানর মাঝে গোয়ালত সুয়ার মেরিতে সুয়ার মাইল্লে হাম ন অইবো। ইয়া আল্লাহ, দুনিয়াত্তুন যাইবার আগে আগে আঁরা ফত্যেকরে গুনাহ হাতা ক্ষমা গরি দি, ইমানর দৌলত লইয়েরে যাই ফারিবার তৌফিক দান গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, পৃথিবীর মাঝে যেদুন মুসলমান আছে কোনা বকোনা, ফত্যেক মুসলমানরে স্বাধীনভাবে চলাফিরা গরি ফারিবার তৌফিক দে আল্লাহ। ইয়া আল্লাহ, আয় রোজগার বাড়াই দে আল্লাহ। ইয়া আল্লাহ, আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। যেদুন মুসলমান কান্ট্রি আছে, বেয়াগ্গুনর উঅরে বরকত নাজিল ফরমা আল্লাহ। বিশেষ গরি ওরে আঁরার মা বাপ, আত্মীয় স্বজন, মুসলমান বলতে যারা কবরবাসী অই গিয়ে মালিক, ফত্যেকর কবরর মাঝে শান্তির ব্যবস্থা গরি দে আল্লাহ। ইয়া আল্লাহ, আঁরার যেদুন উস্তাদ অল, আঁরার বন্ধু বান্ধব অল, আঁরার ছাত্র অল দুনিয়া ইয়ানত্তুন বিদায় লই গিয়ে, তারা ফত্যেকরে জন্নত লইয়েরে সুরাগ গরি দিও আল্লাহ। ইয়া রাব্বাল আলামিন, আঁরা ফত্যেকরে আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। দুশমনর দুশমনত্তুন হেফাজত ফরমাইয়ো আল্লাহ। সরকারি বেসরকারি যে হনো ডিপার্টমেন্টর চক্রান্তত্তুন হেফাজত ফরমাইয়ো আল্লাহ। ইয়া আল্লাহ, প্রতিবেশী অলরে সম্মান গরিবার তৌফিক দিও আল্লাহ। মাসাজিদ, মাকাতেব, মাদারেস, তবলিগি জামাতরে কিয়ামত পর্যন্ত আল্লাহ কবুল গরি লইয়ো আল্লাহ। ইয়া রাব্বাল আলামিন, জেলহানার মাঝে ফরি থাইক্যে দে বেগ্গুনরে আল্লাহ জামিনর ব্যবস্থা গরি দে আল্লাহ। মা হালা অল যদি আত তুইল্যে দে অইলে তারা ফত্যেকর মনর আশা, দিলর আশা পূরণ গরি দে আল্লাহ।